ประโยชน์อันยิ่งใหญ่ ขอนอบน้อมยังพระธรรมคำสอนในศาสนานี้ ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสแสดงไว้ดีแล้ว ขอนอบน้อมระลึกถึงยังพระสงฆ์สาวกหมู่ใหญ่ ผู้มีทิฏฐิอันหมดจดและงดงาม โดยเศียรเกล้าของข้าพเจ้า และขอถวายความเคารพนบนอบน้อมไหว้สา มายังครูบาอาจารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ ทุกรูปทุกตนทุกองค์ มาด้วยความเคารพ และขอเจริญสุขสวัสดี มายังป้อออกแม่ออกศรัทธา โยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดต๋ามรับฟังธรรมะยามแลงทางสถานีวิทยุพระพุทธศาสนา เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ โดยการส่งลิงก์สัญญาณไป ณ อาคารสถานีตี้ตั้ง ก็คือวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยความเอื้อเฟื้อของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้เปี่ยมล้นไปด้วยความเมตตาธรรม มา ณ โอกาสนี้ด้วยความเคารพ วันนี้มาก่อนเวลาประมาณ 10 กว่านาทีเนาะ โยมป้อโยมแม่ ก็เป๋นสิ่งตี้จะหันได้ว่า สิ่งวันเวลาตี้ผ่านไป สิ่งตี้สำคัญมากตี้สุดนั้นก็คือกำว่าโอกาส โอกาสนี้ตี้มันจะผ่านมาในชีวิตตนตั๋วของเฮานั้น อย่างเช่น โอกาสการศึกษา โอกาสตี้เฮาจะทำสิ่งใดประการนึ่ง ถ้าเฮาพลาดไปแล้ว มันก็จะผ่านไปอย่างบ่มีวันกลับนั่นเอง โอกาสตี้เฮาได้เกิดมาเป๋นมนุษย์ เป๋นสิ่งตี้หายากมากตี้สุด โอกาสตี้เฮาจะได้พบองค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ยาก โอกาสตี้เฮาจะได้ประพฤติปฏิบัติธรรม สั่งสมบุญญาบารมี ก็เป๋นสิ่งตี้หายาก ก็ขออภัยไว้ตวยเด้อ เสียงสุ้มเสียงบ่ค่อยดีสักเต้าใดเตื้อ ยังมีเสลดอยู่เนาะ ตะคืนก็บ่ได้เตสน์ธรรม ก็ขออภัยกับโยมป้อโยมแม่ท่านผู้ฟังตวย วันนี้ก็ขออนุโมทนาบุญกับแม่นวลยอดคำปัน บ้านเสาหินเด้อ ตี้ได้ส่งหยังเมี่ยงก็ดี หยังกาแฟก็ต๋าม และน้ำปู๋ก็ดี ก็ขออนุโมทนาบุญตวยเนาะ แล้วก็ตางโยมแม่หนู เจดีย์แม่กัวได้ร่วมทำบุญพัฒนาวัดแหม 100 บุญญาบารมี ก็ขอบุญกุศลบุญกิ๋นบุญตานตี้ยังศรัทธาญาติโยมได้ร่วมกั๋นเป๋นเจ้าภาพ ตลอดจ๋นเถิงแม่ปฐมศรี บ้านแจ้จ๊างป่าไผ่ ได้ร่วมทำบุญแหม 200 บุญญาบารมีตวย ในโอกาสนี้โยมป้อโยมแม่ ในก๋านตี้ก่อนเวลานี้สักเล็กสักน้อย ก็ข่าวบุญกุศล โยมป้อโยมแม่ ยังวัดของตนตั๋วของอาตมา ก็คือวัดทุ่งปลาเก็ด ตำบลหนองหาร อำเภอสันทราย จังหวัดเชียงใหม่ ก็ยังขาดปัจจัยในก๋านพัฒนาปรับปรุงสถานที่ ก๋ำแปงเก่าๆ และก็ตางบริเวณวัดก็มันก็หมอง ก็เลยมีก๋านปรับปรุง ซื้อปูนซื้อทราย ซื้อเหล็ก อะหยังเอามาแป๋ง เปื้อตี้ศรัทธาญาติโยมจะมากิ๋นมาตาน เดือนจีปี๋ใหม่ ตลอดจ๋นเถิงมาทำบุญตี้วัดตี้วา ส่วนสระน้ำก็ได้ทำสำเร็จไปแล้วนึ่งขั้นต๋อน ต่อมาในปัจจุบันนี้ก็จะทำหื้อสถานตี้ได้เป๋นตี้เฮาเข้ามาแล้ว ก่อหื้อเกิดแห่งความบุญต๋า แล้วก็อยู่ร่มรื่นเป๋นบุญใจ๋ ได้สัมผัสก็เป๋นบุญก๋ายของเฮา โยมป้อโยมแม่ วัดวาอาราม แต่ละวัดแต่ละวา ก็จะต้องเปิ้งพา อย่างปัจจัยของศรัทธาญาติโยม โยมป้อโยมแม่ ตี้เฮาจะได้อุปถัมภ์อุปถาก อย่างพระพุทธศาสนา เพื่อหื้อเกิดแห่งความมั่นคง เฮาจะหันกั๋นได้ว่า ครั้งในอดีต ในบรรพบุรุษของเฮา เปิ้นก็มีก๋านกึ๊ดสร้างวัดสร้างวา อย่างด้วยความสามัคคี ทั้งก๋ำลังก๋ายและก๋ำลังทรัพย์ แต่ในปัจจุบันผู้คนเฮานั้นมันมีความเปลี่ยนแปลง ตั้งแต่ยุคอุตสาหกรรมเข้ามา ก๋านกิ๋นก๋านตานของผู้คนเฮา ในก๋านตี้เฮาจะได้เสียสละทรัพย์ตี้เฮาจะบำรุงพระพุทธศาสนา มันก็มีน้อย บางท่านบางคนบอกว่าบ่พร้อมและไม่มี ถ้าเฮาบอกว่าไม่พร้อมและไม่มี มันก็จะทำหื้อเฮานั้นบ่มีตลอดไป แต่ถ้าว่าเฮาพร้อมตี้เฮาจะร่วมทำบุญสักเต้าใด เล็กๆ น้อยๆ ดีกว่าเฮาบ่ทำเสียเลย อันนี้ก็คือในก๋านสร้างทานบุญกุศลประก๋านนึ่ง ตลอดจ๋นเถิงก๋านเสียสละ ก๋านตี้เฮาได้เสียสละสิ่งของ เป๋นปัจจัยเงินทอง หรือสิ่งของตี้เฮานั้นมีอยู่ หื้อสงเคราะห์อนุเคราะห์กับบุคคลตี้ยากจ๋น ก็ถือว่าเฮานั้นได้ขจัดเสียซึ่งความตระหนี่ถี่เหนี่ยวในจิตใจ๋ของเฮานั้นออกไป วัดวาอาราม และพระพุทธศาสนาจะเกิดมีความมั่นคงนั้นได้ ก็คือศาสนบุคคล ก็คือพระสงฆ์องค์ข้าเจ้า และศาสนวัตถุ ก็คือวัดวาอาราม จะมีความเจริญรุ่งเรือง และศาสนธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า จะหื้ออยู่ครบ 5,000 พระวรรษา หรือว่า 5,000 ปี๋ ศรัทธาญาติโยมต๋อนนี้ก็ได้เดินทางมา 2567 เนาะ เป๋นสิ่งตี้จะหันได้ แล้วก็ขออนุโมทนากับแม่จันทร์เพ็ญ คำโพธาตวยเด้อ ตี้ได้ร่วมทำบุญแหม 500 ปุญญาบารมี ก็ขออนุโมทนาบุญตวยกับโยมแม่จันทร์เพ็ญ คำโพธา อันนี้ก็เป๋นรัตนอุบาสิกา ไปทำบุญทุกทิศทุกตี้ มีกัลยาณมิตรมากหลาย จ๋นได้ตั้งฉายาว่าแม่จันทร์เพ็ญร้อยวัดเนาะ ก็ขออนุโมทนาบุญตวย เอาละ โยมป้อโยมแม่ ในวิถีแห่งชีวิตปัจจุบัน วันนี้ ก่อนตี้ตุ๊เจ้าก็จะเข้าสู่เนื้อหาสาระธรรมธรรมะนั้น หื้อโยมป้อโยมแม่ได้เข้าใจ๋แห่งวิถีชีวิตของผู้คนเฮา โยมป้อโยมแม่ สิ่งตี้สำคัญเฮาจะหันได้ว่า ชีวิตของผู้คนเฮานั้น มันมีหลากหลาย มันมีวิถีในก๋านดำรงอยู่ และก็เป๋นสิ่งตี้เฮาจะหันประก๋านนึ่ง ก็คือคำว่าธรรมชาติ ธรรมชาติวิวัฒนาการบนโลกใบนี้ ถ้าเฮาดูผิวเผิน เหมือน ดังเทพนิยายของจักรวาลของบนโลกใบนี้ ปี้มีความระเบิดแห่งกำว่า ของวิทยาศาสตร์ของจักรวาลนี้ แล้วเกิดบนโลกใบนี้ของผู้คนเฮานั้น โยมป้อโยมแม่ เฮาก็ลองผ่อดูแห่งความเป๋นธรรมชาติ ธรรมชาติบนโลกใบนี้มีความผันผวนและมีความเปลี่ยนแปลงอยู่ตลอดเวลาเกิดขึ้น แต่ในละยุคแต่ละในสมัย เฮาก็มา ถ้าต๋ามตี้นักวิทยาศาสตร์คำนวณก็อู้หลายๆ ล้านปี๋ของบนโลกใบนี้เกิดขึ้น แต่ละยุค ตุ๊เจ้าก็มีโอกาสได้หัน แต่ละยุคมันก็มีก๋านสูญสลาย ในยุคเริ่มต้นก็มีสัตว์เลื้อยคลาน ในยุคแห่งไดโนเสาร์ก็โดนอุกกาบาตตกใส่โลก ก็ทำหื้อยุคไดโนเสาร์สูญพันธุ์สลายไป แล้วก็มายุคฮอร์โมนเซียลเนาะ หรือว่ายุคของผู้คนในยุคแรก ก็ได้เกิดในก๋านวิวัฒนาก๋ารเกิดขึ้น ในก๋านเป๋นผู้คน บางคนก็บอกว่าเฮานี่เป๋นสัตว์จำพวกตี้เป๋นลิง มีก๋านพัฒนาเกิดขึ้น เลยก๋ายเป๋นผู้คนอย่างนี้เป๋นต้น ถ้าเฮาลองตึกตองดูว่าความเป๋นธรรมชาติ ถ้าบนโลกใบนี้บ่มีผู้คน ธรรมชาติแมกไม้ธัญญา แมกไม้ต่างๆ นานา มันก็จะคงจะเป๋นไปต๋ามกฎเก๋ณฑ์ ต๋ามฤดูของธรรมชาติ แต่สิ่งตี้คนเฮาเร่งเร้าหื้อธรรมชาตินั้น จะเกิดแห่งความวิบัติเกิดขึ้น ก็เพราะว่าน้ำมือของมนุษย์ของผู้คนเฮานี้เอง อันนี้ก็เป๋นสิ่งตี้เฮาว่าลองดูกำว่าธรรมชาติ คนเฮาทุกคนอยากชนะธรรมชาติ แต่บ่มีใผตี้จะสามารถตี้จะชนะธรรมชาติบนโลกใบนี้ได้ แม้กระทั่งตั๋วของพุทธองค์เองก็ยังได้ศึกษาความเป๋นธรรมชาติ ตี้เฮาฮู้จักกั๋นก็คือแห่งกำว่ากฎของพระไตรลักษณ์ ก็คือบนโลกใบนี้ทุกสิ่งทุกอย่างบ่เที่ยงแท้และบ่แน่นอน ทุกสิ่งทุกอย่างบ่สามารถตี้จะคงทนนั้นสภาพนั้นอยู่ได้ ทุกสิ่งทุกอย่างเฮาบ่สามารถตี้จะบังคับบัญชาหื้อเหมือนดั่งใจ๋ของคนเฮานั้นได้ อันนี้ก็คือกำว่าธรรมชาติ แต่สิ่งตี้ผู้คนเฮาอยู่ตวยกั๋นรวมกั๋นเรียกว่าเป๋นมนุษย์แห่งกำว่าสังคมเกิดขึ้น เมื่อมนุษย์ผู้คนเฮานั้นอยู่กั๋นเป๋นสังคมแล้ว มันก็มีแห่งกำว่าต้องมีขนบธรรมเนียมและประเพณีวัฒนธรรมเกิดขึ้น เป๋นจารีตและประเพณี วัฒนธรรมก็หมายถึงสิ่งตี้ว่าทำหื้อเกิดแห่งความเจริญ ความเจริญในก๋านดำรงชีพชีวิตของคนเฮาอยู่ในชาติ แต่ละชาติ แต่ละศาสนา มันก็มีความแตกต่างกั๋นเกิดขึ้น ถ้าเฮาผ่อก๋านดำรงอยู่ กำว่าถ้าเฮาบ่มีวัฒนธรรมเสียแล้วเล่า มันอะหยังมันจะเกิดขึ้น มันก็คงจะบ่มีขนบธรรมเนียมและประเพณีต่างๆ นานาเกิดขึ้น สิ่งตี้คนในชาติของผู้คนเฮาจะเป๋นชาติไทยหรือชาติอื่นก็ต๋าม เฮาก็ลองผ่อตี้เฮาอยู่สงบสุขเกิดขึ้น เพราะว่ามีวัฒนธรรม ซึ่งเป๋นกระจกเงาตี้สะท้อนหื้อเฮานั้นมีความเจริญสมบูรณ์เกิดขึ้นนั้นได้ ทั้งทางด้านวัตถุ และทางด้านจิตใจ๋ วัฒนธรรมตี้เป๋นวัตถุ เช่น ก๋านเครื่องนุ่งห่ม อาคารตี้อยู่อาศัย เครื่องมือเครื่องใจ๊ ตลอดจ๋นเถิงเป๋นสิ่งตี้เฮาจะหันได้ว่า วัฒนธรรมของไทยของเฮา ตลอดจ๋นเถิงชนล้านนาของเฮานั้นก็ต๋าม เฮาผ่อเครื่องนุ่งห่มเอกลักษณ์ของล้านนาก็คือเสื้อหม้อห้อม แล้วถ้าเฮาดูไปตางภาคก๋าง เปิ้นก็เป๋นเสื้อผ้าชุดไทยต่างๆ นุ่งโจงกระเบนอย่างนี้เป๋นต้น ตลอดจ๋นเถิงตี้อยู่อาศัยอาคารบ้านเรือนของเฮา บ้านแบบเก่าๆ ของล้านนา ล้านนาของเฮานั้น ในยุคปัจจุบันเฮาหาได้ยาก หาได้ยาก และเครื่องไม้ใจ๊สอยบางสิ่งบางอย่างของเฮานั้นมันก็สูญสลายไป อย่างกะเลิบ หรือว่าหีบต่างๆ นานาตี้คนเฮานั้นได้ใจ๊ และวัฒนธรรมทางด้านจิตใจ๋ อันเกี่ยวกับแห่งกำว่า ความเจื้อความกึ๊ด ศีลธรรมจรรยา ขนบธรรมเนียมประเพณี ตี้วัฒนธรรมของเฮา อย่างเช่น แห่งกำว่าผีปู่ย่าต๋ายายบรรพบุรุษของเฮา อันนี้ก็เป๋นสิ่งตี้เฮาจะหันได้ว่ามันก็มีความเปลี่ยนแปลงไปต๋ามวัฒนธรรม หรือว่าเฮาไปเอาวัฒนธรรมอื่นมาใจ๊แตนวัฒนธรรมของตั๋วเอง แล้วลืมรากเหง้าของวัฒนธรรมของเฮา วันนี้ก็จะได้อู้จ๋ากับป้อหนานสายัณ วันนี้ก็จะอู้เรื่องเก่าๆ แก่ๆ หื้อกับโยมป้อโยมแม่ เปิ้นว่าถ้าจะอู้กับคนเฒ่า หื้ออู้เรื่องอดีต ถ้าอู้กับละอ่อน หื้ออู้เรื่องอนาคต ถ้าอู้กับตุ๊เจ้า ก็อู้เรื่องกิ๋นเรื่องตานเนาะ โยมป้อโยมแม่ต้านผู้ฟัง อันนี้เฮาก็จะได้มาอู้จ๋ากั๋น แล้วบางสิ่งบางอย่างมันก็ลืมหาย และลูกหลานของเฮาก็ลืมกั๋นไปหมดเหมือนกั๋นนะ ศรัทธาญาติโยม โยมป้อโยมแม่เนาะ ขออภัยเด้อ ป้อหนาน ครับ กราบแทบไต้ไหว้สา เมตตาบารมีธรรมท่านพระคุณเจ้า ด้วยความเคารพอย่างสูงยิ่งครับ กราบไหว้สาครับ ไปหาหมอเป๋นจะใดพ่อง โอ้ ท่านพระคุณเจ้า มันเป๋นอนิจจังแล้ว หมอก็ประคับประคองไปฮะ มันจะหื้อมันยาดีๆ แต๊ๆ บ่ได้อะไรหรอก ก้อยฮักษาไปอะครับ ท่านพระคุณเจ้า โอ้ เฮาโดนปรับยาขนาดเลย โอ้ นี่ก็เปลี่ยนยาท่านเจ้า ก็บ่ฮู้จะเยียะจะใด ก็เออ จะ มันเอาเปิ้น อนิจจังบ่มั่นบ่เตี้ยง มันเถิงกาลเวลามอกใดก็มอกอั้นนะ ท่านพระคุณเจ้า โอ้ เถิงว่าวัฒนธรรมล้านนาของเฮาเนี่ย ป้อหนาน ไหว้สาเจ้า บ้านจองหอเรือนแบบบ่าเก่านี่เฮาปอจะหันก่อฮะ โอ้ เอกลักษณ์ของล้านนาเนี่ย เอกลักษณ์แต่เก่ากับผมนี่ตันหันอยู่นะ แต่ว่าอู้เถิงบ่าเดี่ยวนี้บ่ค่อยมีแล้วนะ พระคุณเจ้า บ้านไม้ กะล่างโล่ง กะล่างสูง บ่มีแล้วท่านเจ้า เขาเตหมดละ ละอ่อนสมัยใหม่นี่เขาแป๋งบ้านทรงสเปน ทรงอะหยังน่ะ ตี้หมาแหงนนะ เปิ้นฮ้องโมเดิร์น มันเปลี่ยนแปลงไปปะตกปะเสี้ยง ท่านพระคุณเจ้า เป๋นบ้านสมัยไปแล้วครับ ถ้าเฮาอู้เถิงบ้านสมัยแต่ก่อน ถ้าใผมีบ่าเดี่ยวนี่ โอ้ เป๋นมูลค่าขนาดเนาะ โอ้ ทั้งมูลค่าวัฒนธรรมและด้านศิลปะโตย หายากครับ บ้านแต่ก่อนนี้เปิ้นมีหำยนต์ตังบน แล้วก็มีธรณีเฮือนโตยลอ เปิ้นขั้นใดเปิ้นก็ หำ เปิ้นก็มีเป๋น หำยนต์นี่คืออย่างใดป้อหนาน อ๋อ หำยนต์นี่มันก็คือแบบเครื่องแกะสลักนะ มันเป๋นเครื่องรางของขลังของตังเหนือของเฮา กั๋นพูดผีปีศาจเนี่ยครับ มันมีก๋ำลังลอหำยนต์เนี่ยครับ เจ้า ก่อน บ้านก็มีครับ ของคนเฒ่า แต่รุ่นมันเปลี่ยนแปลงไป มันก็ป้อแม่มี มันก็เตกั๋นแบ่งกั๋นไปนะครับ ต้านพระคุณเจ้า ล้านนาของเฮานี่ ตี้ตุ๊ตันหัน มันจะมีโข่ม มีจาน มีหิ้งน้ำเนาะ ครับ มีจานฝนไว้ล้างถ้วยล้างจ๊อน ตากถ้วย มีฮ้านน้ำ ฮ้านน้ำนี่ก็ผมเกย ยังตันได้ใจ๊ได้ตักได้กิ๋นอยู่นะครับ ตักน้ำใส่ฮ้านน้ำ เปิ้นว่า น้ำนี่สำคัญมาก เวลามีแขกใผมาเอี่ยวมาหา น้ำบวยนี่ต้องสะอาดให้ดี ก็ต้องเอาไปย่างข่าหิงไฟเนาะ ครับ ย่างข่านี่คือมันเหม็นคา หายคาวต้านเจ้า เจ้า ก็เตื้อเฮากิ๋นข้าว กิ๋นลาบ กิ๋นแก๋งป๋า แก๋งหยังมันมีคาวก็เอาไปล้างน้ำบ่ดาย มันจะมีแฟบมีหยังหรอก ล้างน้ำบ่ดายแล้วก็ไปย่างข่า มันก็หอม ฮ้านน้ำนี่จะมีอยู่สองตี้ มีก๋างโครงบ้าน แล้วก็ตี้ต้นไม้ ตี้นั่ง ตี้อู้กั๋น แล้วก็จะมีบนเฮือน ขึ้นไดไป แล้วก็จะไปตี้โข่มขั้นไดหั้น แล้วก็จะมีฮ้านน้ำ หิ้งน้ำไว้กิ๋นน้ำนะครับ แต่ก่อนนี่น้ำบ่อเฮาตักกิ๋นได้เนาะ โอ้ อันน้ำบ่อตี้กิ๋นได้นี่ มันจะมีเป๋นบางบ่อในบริเวณบ้านนะครับ เปิ้นก็จะไปตักกั๋น โอ้ บ้านไหนน้ำบ่อลำ เปิ้นก็จะไปตักเอาไว้กิ๋น มาเอามากิ๋นตี้บ้านต้านเจ้า เพราะว่าอันจะกิ๋นน้ำบ่อเป๋นส่วนใหญ่อะ น้ำฝนนี่มีเป๋นน้อย เพราะว่าภาชนะตี้ได้ตักได้ฮองไว้มันบ่นักเต้าใด มันโอ่งมันก็มีบ่ใหญ่เต้าใดครับ ได้กิ๋นในเมื่อฤดูฝนนี่ก็จะได้กิ๋นน้ำฝน แต่เสี้ยงฤดูฝนไปแล้วก็กิ๋นน้ำบ่อนะครับ คนตุ๊กข์คนยากนี่มุงคาเนาะ มุงคากับมุงต๋องตึงต้านเจ้า แต่มันก็เย็นนะ คานี่มันปรับอากาศในตั๋วของมัน ถ้าหน้าฮ้อนมันจะเย็น ถ้าหน้าหนาวมันจะอุ่น ไหว้สาเจ้า เจ้า แต่ถ้าว่าหน้าหนาวนี่ก็หันเดือนหันดาวเนาะ โอ้ ต้านพระคุณเจ้า คานี่มันอยู่ได้ 3 ปี๋ มันยังว่านะ กี้คาตกเข้าใส่ให้มันเป๋นฝนเป๋นลมมานะครับ แต่ยังไม่ค่ำไม่คืนนี่ก็ ถ้าบ่ได้ยศได้หยังมันผ่อเถิงหันดาวหันเดือนอยู่เนอะ เจ้า แต่ก่อนนี่ คานี่อยู่ได้ ตี้ตุ๊ตันหันก็คือมันมีปื๊นกะล่างเนาะ กะล่างมันเป๋นกะล่างสูง กะล่างโล่ง เพราะว่าเวลาหน้าฮ้อนเปิ้นจะนั่งปื๊นกะล่าง มีตั่งนั่งนะครับ ถ้าหน้าฝนก็ตากผ้าตากครัวอย่างใด ต้านพระคุณเจ้า ให้ดี ถ้ามีหอมก็ใส่เนาะ แหวงก๊างหอม สักเตื้อเลี้ยงเปียกไก่ปื๊นกะล่างนะ บางบ้านยังมีเปียกงัว เอาว่าปื๊นกะล่าง เออ สมัยงัวไว้ปื๊นกะล่างนี่ตุ๊บ่ตันหันเด้อ ครับ เปิ้นก็แบบวิถีชาวบ้านนะครับ ใผก็ตึงว่าอย่างกั๋นน่ะ ปื๊นกะล่างก็โล่ง กวาดหื้อมันเกลี้ยงเนี่ย ก๊างหอมอย่างไว้ปื๊นกะล่าง ตากผ้าตากครัวอย่างก็ปื๊นกะล่างหั้นหมด ต้านพระคุณเจ้า ตี้ตันหันก็คือเลี้ยงหมูเลี้ยงอะหยังเนาะ ครับ เลี้ยงหมู ถ้าบ่มีคอกก็มัด เอาบ่ากอกมัดแอว มัด ติดท้องแหวง ถ้าหมูแมวเหรอ หมูแมวนะครับ ก่อนเปิ้นก็เลี้ยงกั๋นแต่ละต๋ามบ้านนี่ เพราะมันเป๋นก๋านออมสตางค์ไว้ ต้านพระคุณเจ้า เจ้า เพราะว่าจะได้ขายหมู โอ้ เป๋นพวก กว่าจะได้กิ๋นจิ๊นหมู จิ๊นควายอย่างนี้ โอ้ เป๋นปี๋ 2 ปี๋ปู๊นเนาะ ครับ เปิ้นเลี้ยงเป๋นครัว ต้านพระคุณเจ้า ต้มบอน ต้มผักปอด ต้มดอกงิ้ว หยวกซอยหื้อมันกิ๋น สูนข้าว ข้าวเปียนต้มแล้วก็แกบ อาหารนี่ก็บ่ค่อยมี มีสักหน้อย มองหยุ่มใส่หื้อมันนะครับ แล้วก็ในก๋านแป๋งบ้านแป๋งจองนี่ ขั้นไดกับหลังคาบ้านบ่ดี หันไปต๋ามตะวันนี่มันมี อ๋อ อย่างใด เปิ้นบ่หื้อมันต่อตะวัน ต้านพระคุณเจ้า หมายความว่าเวลาเอาขั้นไดบ่หื้อตะไวก้ำตะวันน่ะ เพราะเหตุอะหยัง เพราะนั้น พอได้ อ๋อ ถ้าอู้โดย เอา โดย อู้วัฒนธรรม เหตุผลนี่ ความเจื้อเด้อ ถ้าวัฒนธรรมความเจื้อนี่ ก็คือมัน ถ้าก้ำตะวันเนี่ยมันขึ้น มันเอาขึ้นตางวันออกอะ เฮาหันหน้าเข้าหาตะวันน่ะ แต่ส่วนมากเปิ้นจะหันหน้า หันหลังหื้อตะวันเวลาขึ้นเฮือน ใช่ เปิ้นบ่หันหน้าก๋ายขึ้นตะวัน แต่ว่าถ้าอู้ต๋ามเหตุต๋ามผลนี่ พวกตะวันใค่ต้องต๋ากะฮะ เพราะว่าถ้าเฮาขั้นไดก้ำตะวัน เว วลาตะวันมันขึ้นเนี่ย เฮาขึ้นก็ได้ เขาก็ได้ต้องต๋าย ถ้าอู้ต๋ามความเจื้อเขาว่าคืดนี่นะเนาะ ครับ มัน สิ่งตี้ทำบ่ถูกต้องหรือผิดแบบเบ้าโบราณนี่ เปิ้น โบราณอาจ๋ารย์เปิ้นฮ้องคืด คืดก็คือสิ่งตี้มันบ่ดี เปิ้นบ่เยียะกั๋นนะต้านเจ้า เปิ้นบ่เยียะบ่ทำกั๋น ถ้าเฮาเยียะเฮาทำนี่ก็เป๋นอันว่าคืด มันบ่เหมือนบ้านเหมือนเมืองนะต้านพระคุณเจ้า ถ้าจะทำหื้อคนตี้อยู่บ่สุขสบายเนาะ บ่ค่อยสบาย ใช่ ไหว้สาเจ้า มันบ่ค่อยสบาย เวลาเป๋นหั้นเป๋นนี่ มันก็เหมือนไม้สอดต๋าก๋วย มันก็ไปตัดแต่หญ้ามาเป๋นตาอะนะ หลังคาบ้านเนาะ เปิ้นนั่น ไหว้สาเจ้าว่าหยังก่อครับ หลังคาเปิ้นฮ้องว่าคือก่ะ อ๋อ แม่น มันคืออัน ตี้อกไก่ คือจ๋องมันนะครับ จ๋อง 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 ครับ แป๋จ๋อง มัน ถ้าเป๋นต๋องนี่ หรือว่าคานี่ ดั้งมันจะจ้องสูงหน่อย หื้อมันจิ๊งหน่อย เวลาฝนตกแล้วมันจะบ่ได้หัวครับ มันจะไหลลงไป ดังนั้นถ้าหลังคาแต่ก่อนนี่เสาดั้ง ตี้ตั๋วดั้ง เหตุผลตี้เปิ้นบ่หื้อแป๋งไปต๋ามตะวัน หันตางวันออกมา แล้วก็มาตางวันตกนี่ เพราะเหตุแห่งลมก่าเปิ้นน่ะ ทิศทางลมก็เหมือนกั๋น ต้านพระคุณเจ้า ทิศทางลมนี่มันจะขึ้นเหนือล่องใต้ฮะ แม่น ลมมันไปทิศเหนือล่องใต้ แต่บ้านเฮือนเฮานี่จะบินหน้า ก็บ่ขึ้นเหนือก็บินหน้าล่องใต้ ถ้าบินหน้าตะวันตกนี่บ่มี บัดเดี่ยวอู้เถิงว่า เอา ถ้าเป๋นคหบดีเศรษฐีนี่เนาะ เปิ้นต้องมุงกระเบื้องดินขอ มันจะมีมุงไม้เก็ด อู้เถิงสมัยก่อนครับ มันจะมุงไม้เก็ด แล้วก็มุงดินขอ ลอนนี่ยังบ่มีเตี้ย ลอนนี่มาแม่ลูน มุงดินขอ เนี่ย แล้วก็มาต่อมาก็เป๋นดินพิบูลศรี ก็คือดินปูน กระเบื้อง นะครับ กระเบื้องน้อยๆ อะ กระเบื้องปูน เบื้องห่อน้อย ร่องน้อยฮะ สักคืบเนี่ยครับ อันนี้เป๋นรุ่นแม่ลูนน่ะ แล้วต่อมาก็จะมีลอน ถ้าคนรวยเปิ้นก็จะมุงลอน ถ้าคนบ่ฮ้ายบ่ดีนี่ก็จะมุงสังกะสี สังกะสีนี่ก็ถือว่าใจ๊ได้ในยุคสมัยนั้นก็ถือว่า เออ ดีละ ดีเหลือคา ดีเหลือต๋องตึงหน่อยครับ มันบ่ได้เปลี่ยนหมั่นนี่เนาะ มันบ่ได้เปลี่ยน แต่ว่ามันก็ฮ้อนอบอ้าว เถิงเวลาฝนตกก็เหมย เหมยตกนี่ก็ โอ้ย มันเย็น มันตึงลอดสังกะสีหมดต้านเจ้า ปกปัก ปกปักเนาะ โอ้ ตกปกปัก ปกปัก ถ้าหน้าฮ้อนก็ฮ้อนแต๊ๆ เปลี่ยนยุคเปลี่ยนกาลมาก็เป๋นลอน จากเป๋นลอนก็มีเป๋น สมัยเดี๋ยวนี้ก็มีนักเนาะต้านเจ้าเนาะ เพราะนั้น ถ้าเฮาลองอู้วิเคราะห์กั๋นไปแหมสักหน่อย เพราะนั้นว่าอากาศตี้มันฮ้อนนี่มันเกิดจากอะหยังพ่องอะ ฮ้อนนี่มันหลายอย่างนะพระคุณเจ้า เพราะต้นไม้มันบ่มีตวย ถ้ามันมีต้นไม้ มันทำหื้ออากาศเย็น เพราะมันดูดอากาศ ดูดความเย็นเข้ามาต้านพระคุณเจ้า เฮามานึกเถิงว่าถ้าเฮาฮ้อน เฮาอยู่เปิ้นเก๊าไม้มันเย็น และสมัยบ่าเดี่ยวนี้ มันเป๋นดินกี่ เป๋นคอนกรีต มันบ่มีตี้ระบายความฮ้อน ถ้าเป๋นดิน เป๋นหญ้า มันก็ดูดความฮ้อน เดี๋ยวนี้ถนนหนตาง แม้แต่ในบ้านก็ดี ในวัดก็ดี เขาปูตั๋วนอน ปูคอนกรีตหมด อากาศมันก็เลยฮ้อนอบอ้าว แล้วก็มันมีสภาพแวดล้อมเปลี่ยนแปลงไป มีรถยวดยานพาหนะ ท่อไอเสียหยังมันนักตวยต้านเจ้า มันก็ และบ้านบ่าเดี่ยวก็ มันเป๋นบ้านตี้ก่อฮั้วบ่ครับ ก่อฮั้วด้วยอิฐด้วยปูน ลมมามันก็เกิ้นก็บังหมดอะ มันก็ทำหื้ออากาศฮ้อนนะต้านเจ้า ตุ๊ก็ว่า นึ่งตี้หันปัจจัยก็คือคอนกรีตเนาะ ถ้าเฮา คอนกรีตนี่ฮ้อน ถ้าเฮา เจ้า อู้ไปแล้วก็เหมือนกับว่าเฮาบ่หื้อโลกใบนี้ได้หายใจ๋สะดวกเนาะ ครับ ใช่ครับ ถ้าคอนกรีตนี่มันดีไปอย่างนึ่งก็คือว่ามันบ่เป๋นขี้เปอะต้านพระคุณเจ้า แง่บ่ออก กวาด ง่าย แต่ว่ามันฮ้อนต้านพระคุณเจ้า แม่ว่ามันอมเนาะ ก็คือมันอม ความฮ้อน มันบ่ระบายง่ายๆ มันบ่ใจ้เหมือนธรรมชาติเปิ้น กะแต๊นะเปิ้นน่ะเนาะ ครับ ไหว้สาเจ้า เจ้า คือธรรมชาติเปิ้นนี่ เปิ้นระบายไปต๋ามธรรมชาติ แต่ว่าไอ้ตี้บ่าเดี่ยวนี้มันมีคอนกรีต มีหยังมาเทมาเกิ่งมาบังหมด ฮ้อน ฮ้อน ล้านนา ฮ้อนมากๆ ของเฮาในก๋านนุ่งห่มนี่เป๋นเสื้อม่อฮ่อมเนี่ยครับ ป้อหนาน อ๋อ ถ้าอู้เถิงแต๊ๆ ละ เสื้อนี่นะ เพราะมันบ่ล่ำใค่นุ่ง อย่างป้อจายนะ มันก็มีผ้าขาวม้าปาดบ่ายอะ เตียวสะดออะ แต่ถ้าจะไปก๋านไปงานแต๊ๆ เพราะพวกก็นุ่งนั่นเจ้า แต่ถ้าอยู่กับบ้านนี่ คนแม่ญิงรุ่นแม่เฮานี่ก็จะใส่เสื้อบ่าฮ้อยอะครับ เสื้อกระเช้าน่ะ คอกระเช้านะครับ นุ่งสิ้นเนาะ นุ่ง ส่วนมากเป๋นสิ้นหมด ต้านพระคุณเจ้า อันจะเป๋นเตี่ยวนี่บ่มี จะเป๋นสิ้นหมดอะ สิ้นมันก็มีหลายอย่าง สิ้นตี๋นจกกา สิ้นถล่งกาอะ ตี้เปิ้นรวยๆ หน่อยก็สิ้นไหม เปิ้นตอ ซื้อไหมตอมานุ่งเนี่ย มันก็งดก็งามดีต้านเจ้า แล้วทำไมคนสมัยแต่ก่อนถึงห่มสักวะ ตี้เหมือนกับเตี่ยวก้อมปะนั้น อ๋อ ตี้สักนี่นึ่ง มันเป๋นความนิยมในยุคสมัยนั้น แล้วเวลาเปิ้นอาบน้ำนะครับ มันเหมือนกับว่านุ่งเตี่ยวก้อมอะ มัน เวลาอาบน้ำอาบหยังเนี่ย เปิ้นสับมันดำหมด มันทำหื้อเหมือนคนตี้อาบน้ำนั้นนุ่งเตี่ยวก้อมอาบอะ ก็จริงบ่ได้นุ่งนะเจ้า แม่น แม่น เปิ้นสับเตี่ยวก้อม อันนี้รุ่นของป้ออุ๊ยแม่หม่อนมี มันจะมีกู้ตี้กู้ตางนะต้านเจ้า เพราะว่ามันเป๋นสมัยของเปิ้น เหมือนสมัยเกี๊ยวหมากนะต้านเจ้า เพราะ เอา เพราะนั้นลองอู้สมัยเกี๊ยวหมากมาเปลี่ยนแปลงสมัยจอมพล ป. นี่มึงก่อ ตี้ออกกฎหมายคือจอมพล ป. แต่ว่ามันบ่เสี้ยงขาดต้านเจ้า มันยังมีอยู่ปะป๋าย ต้นหมากต้นปูยังเกี้ยวกั๋นอยู่ แต่ว่าอู้เถิงกฎหมายนะ เปิ้นออกสมัยจอมพล ป. ฟันหมัดฟันหยัง แต่ว่ามันก็ยังมีปะป๋ายเกี้ยวกั๋น มาจ๋นยุคสมัยป๋ายๆ มานี่ รุ่นแม่อุ๊ย แม่อุ๊ยผมนี่เกี้ยวอยู่ ป้ออุ๊ยก็เกี้ยวอยู่ เกี้ยวหมากเกี้ยวปูหยังอยู่ เพราะว่าเขี้ยวมันมันอี้เนาะ มันมันแล้วมันบ่มีกลิ่นปากเลยต้านพระคุณเจ้า แม่น อ๋อ มันเขี้ยวมันบ่หล่อนง่าย แต่ว่าเขี้ยวมันดำมันงาม แต่ว่าเปิ้นก็ถือว่าเปิ้นเกี้ยวกั๋นมาอย่างอั้น เหตุตี้จอมพล ป. ออกกฎหมายห้ามนี่เนาะ อ๋อ จอมพล ป. นี่กฎหมายห้าม เพราะว่ามันเลอะความสกปรกกับสถานตี้ เวลาประชุมได้ ลงเครื่องบินมาก็เกี้ยวหมาก จะขึ้นหอประชุมก็เกี้ยวหมาก เข้าประชุมก็เกี้ยวหมากเนี่ย มันถมไปเรื่อยต๋ามถนนหนตาง มันเกิดความสกปรกเนี่ยครับ มัน เฮาอู้ไปก็เหมือนพม่าบ่าเดี่ยวเนี่ย เปิ้นก็เกี้ยวกั๋นอย่างอั้นแต๊ ปี้น้องคนไตก็เกี้ยว นี่ก็บ้านผมนี่ก็ละอ่อน 40 50 คนไตเปิ้นก็เกี้ยวกั๋นนะครับ เกี้ยวหมากเกี้ยว ส่วนมากเป๋นมอญเนาะ เป๋น ครับ ใจ้ครับ มอญนี่จะเป๋นพิธีวัฒนธรรมเปิ้นเลยเนาะ เป๋นวัฒนธรรมของเปิ้น เปิ้นจะเกี้ยว แต่ว่าอู้เถิงหมากนี่มันจะมาหายในเจ้นของรุ่นแม่ รุ่นแม่นี่หายละ บ่มีละ แล้วก็เมี่ยงนี่มี เมี่ยงสมัยบ่าเดี่ยวก็ปะป๋าย เกี้ยวเมี่ยงกั๋นเป๋นบางตี้บางตาง พระสงฆ์องค์เจ้าก็ฉันเมี่ยงกั๋นก็มีอยู่ ยังมีอยู่ครับ แต่เมื่อรุ่นของเก้ากับผมนี่เป๋นพระน้อยนี่ หมากครูบาก็เกี้ยว เมี่ยงก็เกี้ยว ตึงหมากตึงเมี่ยง บุหรี่ก็มี ควักบุหรี่เนาะ บุหรี่นะ ไหว้สาเจ้า ควักบุหรี่เนาะ เปิ้นก็หามาหมดยุคสัก 30 กว่าปี๋เนี่ยก็หา ตี้เปิ้นบ่ถวายขันคีลานะ หมากเมี่ยงบุหรี่หื้อพระสงฆ์องค์เจ้าอะ เมื่อผมเป๋นพระน้อยนี่ยังมีอยู่นะ เปิ้นถวายบุหรี่หื้อตุ๊เจ้า เณรนี่ก็ได้เมี่ยงเหียกะ บุหรี่บ่ได้ เปิ้นใส่ควักหมากถวาย เวลาไปงานเฮือนใหม่กา งานศพอย่างนี้ เปิ้นจะมีควักเมี่ยง ควักหมาก ควักบุหรี่ถวายพระสงฆ์ สามเณรนี่ก็บ่มี ก็จะมีแต่เมี่ยงใส่ควักเนี่ย ต่อมาก็คือวัฒนธรรมแห่งศีลธรรมจรรยาขนบธรรมเนียมประเพณี เมืองเหนือของเฮานี่มีเข้าพรรษาออกพรรษาเดือน 4 เนาะ เดือน 7 อ๋อ เนาะ อู้เถิงประเพณีตึง 12 เดือน เดือน 7 นี่ก็จะเป๋น อู้ถือว่าปี๋ใหม่ มันจะเริ่มเดือน 7 เนี่ยครับ เป๋นประเพณีปี๋ใหม่ก็คือว่าเป๋นเดือน 1 นี่ ตี้จริงก็ของประจ๋ำเดือน เมื่อปี๋ใหม่แล้ว จากปี๋ใหม่ไปเถิงเดือน 8 เดือน 8 นี่ก็จะเป๋นประเพณีเป๊กตุ๊บวชพระ อันนั้นแต่ก่อนนี้เปิ้นบวชเณร เปิ้นมีลูกแก้วเลยต้านเจ้า ไหว้สาเจ้า แม่น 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 เปิ้นจะบวชลูกแก้ว เปิ้นฮ้องว่าถ้าเดือน 8 ก็เป๊กตุ๊บวชพระนะ ถ้าเดือน 8 เดือน 9 นี่ก็ปู๋จาเลี้ยงผีปู่ย่า สระสรงพระธาตุเจ้าเจดีย์ ถ้าเดือน 10 มันก็จะใก้จะเข้าพรรษาละ เดือน 10 ก็จะเป๋นเข้าพรรษา เดือน 11 ก็ตาน ตาน เดือน 11 นี่ยังอยู่ในเทศกาลเข้าพรรษาอยู่ เดือน 12 ตานธรรม หาผีเก่าเน่าเมิน 12 เป็งเนี่ยครับ เดือนเกี๋ยง เดือนอย่างนี้ก็ตานก๋วยสลาก ตานทราย ตานแตน ตานต้นเงินเนี่ยครับ อันนี้ก็จะมีกั๋นตลอดอะ ก๋วยสลากนี่ก็มันจะมาหมดประมาณสัก 20 กว่าปี๋ เฮาก็ลองดูกำว่าวัฒนธรรมของเฮาตี้มันแพร่ และก็ตางต่างประเทศยอมรับวัฒนธรรมเดือนจีปี๋ใหม่สงกรานต์บ้านเฮาเนาะ ครับ คือมันเป๋นประเพณีวัฒนธรรมตี้จับต้องบ่ได้ แต่ว่ามันเป๋นรูปธรรมตี้ว่ามันมองหันได้ ประเพณีวัฒนธรรมของประเทศไทย และของล้านนาของเฮานี่ถือเป๋นนึ่งนะครับ ประเพณีสงกรานต์เนี่ย ล้านนาเฮาแน่นหนาครับ ทำบุญกั๋น มันเดือน 13 อะ 13 14 15 16 อะฮะ ถ้าบางบ้านนอกเข้าไปก็ไปเสีย 17 18 โอ้ บ้านเฮาเป๋นวันตี้เป๋น 20 ไปจ๋นสิ้นเดือนก็มี ไหว้สาเจ้า เข้าไปตางนอกๆ นี่เปิ้นจะกิ๋นจะตาน โอ้ จ๋น มันตาน เปิ้นเพราะว่ามันมีเวลานักเนาะ ใจ้เจ้า เพราะว่าคนแต่ก่อนนี่กาลเวลาเปิ้นนัก เวลาเปิ้นทำกิ๋นทำตานทำบุญเนี่ย เปิ้นก็ทำเต๋มตี้ ได้กิ๋นได้ตานอย่างนักโตย ไปบ้านปี้บ้านน้อง ไปหลวงไปรามนี่เปิ้นไปนอนจ้วยกั๋นลอ อย่างปี้น้องมีตี้หั้นนะ ก็ โอ้ ไปจ้วยปี้น้อง เปิ้นอยากมีปอยหลวงวัดหั้น เปิ้นอยากตานปอยหลวง เปิ้นไปแห่ครัวตานแล้วต้มครัวตาน บ่าเดี่ยวเฮาได้ยินปอยหลวงเนี่ยเฮาก้ายเฮ้ย มันนักล้ำไปก่าต้านเจ้า ใจ้ ถ้ามีนี่มันอิด โอ้ อิด ต้านพระคุณเจ้า มันอิด มันหลายอย่างอะ มันด้านก๋านต้อนฮับ ตลอดจ๋นเถิงมันก็ใจ๊เงินอย่างนักเหมือนกั๋นนะครับ ต้านพระคุณเจ้า โอ้ บ่มีก๋าหามานักอะ ครับ อบรมสมโภชอย่างนี้ โอ้ ใจ๊เงินนัก ก็อิด ต้องมีทุนด้วยต้านเจ้า ถ้าจะแป๋งปอยหลวง ใจ๊ทุนนัก เจ้า ฮับหัววัดโตย เลี้ยงข้าวเลี้ยงน้ำ อบรมสมโภช สวดมนต์ตัน โอ้ ถวายวันตานเนี่ย มันก็เป๋นกิ๋นใหญ่ตานหลวงนะต้านเจ้าเนาะ แล้วเปิ้นฮ้องว่าสวดอะหยังก่อ เมื่อคืนดึกๆ ไขต๋าพระเจ้า งานหยังต้านเจ้า งานเปิ้นไขต๋าพระเจ้า อ๋อ พุทธาภิเษกอะ เอาพุทธาภิเษก ถ้าพุทธาภิเษกนี่มันก็จะคืนฮุ่งอะต้านเจ้า อย่ากวนเข้า เดี๋ยว ๆ เข้ามาถูกปายาตเลยหรอก เจ้า เจ้า เปิ้นฮ้องอะหยังอะ ลืมจื้อไปละ ตี้ตุ๊เจ้าสี่ต๋นว่าห้าต๋น ห้าต๋นก่า สวดเบิกก่าเจ้า เออ สวดเบิก สวดเบิก อ๋อ สวดเบิกนี่ต๋อนจะใก้จะไขต๋าพระเจ้านี่จะใก้แจ้งว่าต้านพระคุณเจ้า สวดเบิกนี่ แท้ตี้จริงแล้วมันบ่ใจ้เป๋นของล้านนา แม่นก่อว่านั้น สวดเบิกนี่มันเป๋นทำนองก็คือใจ๊เรื่องราวของพุทธเจ้าตี้ตรัสรู้นะต้านพระคุณเจ้า แล้วเอาสำเนียงทำนองของทิเบตมามั้งก่อ ใจ้ ใจ้ครับ ใจ้ครับ ของเฮานี่เหมือนนึ่งได้จากพม่านะ จากมอญ จากพม่าเนี่ยมา ต้านเจ้า แล้วก็เอามาใจ๊ในงานพุทธาภิเษก เบิกเนตร เบิกต๋าพระเจ้านะครับ พุทธาภิเษกก่อน แล้วใก้แจ้ง แล้วทำนองแห่งก๋านสวดอภิธรรมเจ็ดกัมภีร์ ทำนองล้านนา สารพันยะ ของเฮานะ ต้านเจ้า เออ อ๋อ อันนี้เฮาเอาของเปิ้นมา เอาตางใต้มาครับ อ๋อ ของเฮานี่มันมีก้าสวดสีญาต้านเจ้า เออ สวดสีญากับ ยังบ่ใจ้เจ็ดกำปี๋เตื้อ มันจะสวด แสนสงสารแต่ท่านผู้ตาย อ๋อ นี่เป๋นทำนองสรภัญญะ เป๋นของภาคก๋าง เอาของเปิ้นมา แล้วมันลงท้ายด้วยสีญาเนาะ บ้านเฮาเนาะ สีญาของบ้านเฮา อย่างบ้านเฮานี่ ถ้ามีงานศพงานหยังนี่ เปิ้นก็จะสวดสีญาเนี่ยครับ โอ้ แต่อู้เถิงเก้นแต่ก่อนนี่ก็สวดเมินนะต้านพระคุณเจ้า สวดเป๋นวาน เป๋นยก เป๋นยก เป๋นปฏิเฉทนึ่ง ปฏิเฉทสอง ยาว แล้วเฮาหันประเพณีวัฒนธรรมของปี้น้องไต ตี้พ่ออาจ๋ารย์เปิ้นโอกาสะ ตี้เป๋นหนังสือเป๋นเล่ม ก็หมายเถิงเขาว่าโอกาสเวนตานนั่นเนาะ ครับ เหมือนเฮานะครับ แต่ทำนองของเปิ้นนี่ มันก็บางทีก็ฟังบ่ออกต้านพระคุณเจ้า มันก็เหมือนกั๋น เวนตานนะ มันเป๋นโวหาร โวหารแต่ละสำนวน แต่ละครูบาอาจ๋ารย์ มันก็จะแตกต่างกั๋นไปต้านเจ้า แม่น มันบ่เหมือนบาลี เพราะว่าบาลีมันเป๋นก๋านฮักษาพุทธพจน์ มันจะแตกต่างกั๋นไปได้ มันจึงถูกอักขระ ถูกวิภัตติ วจนะอย่างเปิ้น เป๋นครุละหูอย่างเปิ้นแน่นอนเนี่ยครับ ต่อไป แต่ว่าวัฒนธรรมความเป๋นอยู่นะ เพราะนั้น อู้เถิงเขาว่า ความเป๋นอยู่อย่างก็เขาว่า แต่ก่อนนี่จะนับถือกั๋นนักกั๋นหนาเรื่องจะไปผิดผีอะหยังต่างๆ นานาเนี่ย อันนี้เป๋นก๋านหื้อขนบธรรมเนียมประเพณี เพื่อเคารพซึ่งกั๋นและกั๋นเนาะ คือเคารพโดยและนับถือบรรพบุรุษโดยต้านพระคุณเจ้า เจ้า ถือว่าผีบรรพบุรุษของเฮาเนี่ย ยังคุ้มครองยังฮักษาเฮา ถ้าเฮาทำผิดฮีตผิดฮอยอย่างแล้วอะ เปิ้นจะบ่ดูแลบ่ฮักษาเฮาเนี่ยต้านเจ้า จะทำหื้อเฮานี่เกิดอาเพศอาภัย เกิดคึด เกิดมีโรคมีภัยอย่างเกิดขึ้นนะครับ เพราะบ่ฮักษาฮีตฮอยของบรรพบุรุษของเฮาไว้ อันนี้เคารพนับถือกั๋นเป๋นอย่างยิ่งและแน่นหนา อู้เถิงผีปู่ย่าต๋ายายนี่มันมาสมัยของพญาเม็งรายเนาะ อันนี้มันมาแต่เก๊าแต่เดิมต้านพระคุณเจ้า ผีปู่ย่า มันยังมีผีมดผีเม็งกั๋นนะต้านเจ้า ในล้านนาของเฮา ผีมดผีเม็งนี่ก็คือผีตี้เปิ้นฟ้อน ก็เป๋นผีของบรรพบุรุษของเฮาเนี่ย เปื้อหื้อมันนัดกั๋นมาหื้อความสามัคคีกั๋นในตระกูลนะครับ เอามาอู้เถิงนี่แหมป้อนะ วันนี้เฮาอู้นานาสารพันเรื่องประเพณีและวัฒนธรรมเนาะ แล้วก็ทีนี้แหมเนาะป้อนะ สมัยแต่ก่อนนี่ ผีเข้าผีกะ เข้าหั้นเข้านี่ ปัจจุบันหายไปไหนหมด คงต้านหันเนาะต้านพระคุณเจ้า ผีกะนะ ตี้มันเข้าแล้วมันใจ๊ไม้แส้ฟาดอย่างนี้นะ บางทีก็บอก ข้าบ่บอก มาเอาโกนหม้อขาง เสกคาถาเข้าใส่ แล้วก็หัวของคนตี้เป๋นผีกะมาเข้า หัวมันโล้นต้านพระคุณเจ้า แต่ก่อนนี่มีนะ ก็เกยเป๋นละอ่อน ก็มันไห้ๆ หุยๆ กั๋น เปิ้นก็จะฮ้อง คนขวัญอ่อนเนาะ เก่ง ฮะ ตี้มันเข้าน่ะ ครับ ไปฮ้องป้อหนานเนี่ย ไปไล่หื้อออกเนี่ยครับ โอ้ มีผี แต่ก่อนนี่ผีม้าบ้องเนาะ แล้วก็ผีกะ ผีโพง ผีโพงอยู่ก๋างต้งนะฮะ ป้อหนานหันก่อ ผีโพงน่ะ ผีโพงนี่มันจะแต๊บ่แต๊บ่ฮู้ เกยนอนต้งเฝ้าเข้าตวยป้อนะ มันคนจะส่องป๋า เขาว่ามันจะแดงหยังก็บ่ฮู้ ป้อใค่จะจุ ใค่จะอู้พ่องเลย โอ้ ผีโพงเน่อ ผีโพงมาปุ้นนี่เหรอ อ๋อ ไม่แต๊บ่แต๊บ่ฮู้นะ ผีม้าบ้องเหรอ ผีม้าบ้องนี่มันเป๋นผี เป๋นตั๋ว เป๋นม้าว่ะต้านพระคุณเจ้า ว่าป้อหนานเกยหันน่ะ เขาว่ามันร้องกะลึกกะลึกกะลึกอีกอะ เออ ก็นั่นน่ะ ก็เปิ้นก็อู้เหมือนต๋าหันนะ กะลึกกะลึกกะลึก ก็อู้กั๋นหลายคนนะต้านเจ้า เฮาก็กั๋วนะ มันจะแม่นบ่แม่น เป๋นละอ่อนแต่ก่อนก็กั๋วแต๊ กั๋วแต๊ กั๋วว่า กั๋วผีนะต้านพระคุณเจ้า คำว่าผีกะกับผีปอบนี่อันเดียวกั๋นเนาะ ป้อหนานเนาะ ครับ ผีกะก็คือผีปอบนะครับ มันแต่ก่อน มันเป๋นผีประจ๋ำตระกูลก่อ แม่นก่อเจ้า ผีกะนี่เป๋นผีประจ๋ำตระกูล เปิ้นเลี้ยงมาแล้วต้านเจ้า ก็ฟังเปิ้นอู้นะว่าผีกะ คนใดเลี้ยงผีกะ ถ้าเป๋นแม่ญิงนี่ยิ่งเด็กยิ่งงามเลยเหรอ เพราะว่ามันจะมี มันจะมาเลียแก้มของแม่ญิงคนนั้น ป้อจายตี้ไปฮักไปหุมนะ โอ้โห ยิ่ง ตึกขึ้นมา เขาว่ามันจะมีนกเก๊ามาส่งตวย บ่ใจ้เหรอ ใจ้ นกเก๊ามันนำตางอยู่ต้านเจ้า มันจ้างซะหน้าใดกาว่าใด มันซะหน้าก็ว่า อ๋อ เป๋นผีกะลอยอะ อ๋อ แต่เปิ้นก็เลี้ยง ถ้าเลี้ยงบ่ดีเนี่ย มันก็จะไปเข้าคนเนาะ เข้าคนตวย ถ้าเลี้ยงดีเจริญรุ่งเรืองร่ำรวย คนมั่งมูลด้วยข้าวของเงินคำนะต้านพระคุณเจ้า แต่ปัจจุบันนี้หันนักขนาดเด้อป้อนั้น ผีหยังต้านเจ้า ผีบ้าน่ะ ผีบ้านัก ฟังข่าวกู้วันกู้วันมีแก่ผีบ้าคลั่ง บ้าคลุ้มคลั่งมันหลายสาเหตุ เจ้า ยา บ้ากับยาก็ปอมันกะ เออ บ้ากับยานะกะ มันฆ่าป้อฆ่าแม่ก็มีหั้นน่ะ โอ้ แต๊เน่อต้านเจ้า โอ้ หมู่นี้ขาดสติแต๊ๆ เน่อ ขาดสติสัมปชัญญะ ฆ่าเถิงป้อเถิงแม่ โอ้ มันคลุ้มคลั่งต้านพระคุณเจ้า เพราะมันได้กิ๋นยา ทำลายสมอง ทำลายอนาคต โอ้ ยานี่อันตรายนักแก่เน่อ คนเฮาก็แปลก เปิ้นว่าบ่ดี บ่ดี เขาก็ยังจะเอากิ๋นอยู่ดะ เปิ้นว่าบ่ดีก็ใค่ผ่อ เปิ้นห่อก็ใค่เตน่ะ เออ บ่ดีใค่ผ่อก็คือใค่ลองนะ บ่ดีมันหมอกใดใค่ลอง อ้าว ของขวัญ ของขวัญ เซอร์ไพรส์ เซอร์ไพรส์เนาะ อะหยังบ่ฮู้อะ มีตังใน มันตึงใค่เต ใค่พันนะ เปิ้นว่าบ่ดีก็ใค่ผ่อ เปิ้นห่อใค่เตน่ะ มันเป๋นสัญชาตญาณของมนุษย์คนเฮาตวยแก่ โอ้ นะครับ เปิ้นยิ่งห้ามยิ่งยุนะกะต้านเจ้า เปิ้นยิ่งห้ามก็ยิ่งยุ ยิ่งใค่เอา ยิ่งใค่ไป ยิ่งใค่ได้ มันหลงละ ด้วยความหลงละ มันจึงบ่ฟัง เปิ้นว่าบ่ดีเน่อ มันก็ว่าดี เปิ้นว่าไปไปเน่อ ก็เหมือนว่าไปเต๊อะ ไปเต๊อะน่ะกะ แม่น มันคนเฮามันอู้ยากลำบากนะต้านพระคุณเจ้า แต่ถ้าว่าเฮาอู้ต๋ามวัฒนธรรม ถ้าว่าคนเฮาเจื้อต๋ามวัฒนธรรมในความเป๋นอยู่ มันก็ก่อหื้อเกิดแห่งความสงบสุขเนาะ ว่านั้นเนาะ คือมันห่อหุ้มสังคมไว้ และคนตี้เปิ้นมีอายุ เปิ้นเป๋นนักปราชญ์บัณฑิตก็ดี ครูบาอาจ๋ารย์ เปิ้นได้ผ่านฮ้อนผ่านหนาว เปิ้นลองผิดลองถูกมาได้ตี้แล้ว เปิ้นเลยเป๋นผู้นำได้ เออ นี่มันบ่ดีเน่อ บ่ควรเยียะเน่อ เปิ้นก็บ่บอกว่าบ่ดีเพราะหยัง เปิ้นว่า เออ ประสบมาแล้ว ผ่านมาแล้ว เปิ้นก็บ่อู้ แต่เปิ้นบอกเหตุผลว่า มันเยียะอั้นมันบ่ดีเน่อ มันจะเสียอนาคต มันจะผิดแบบเบ้าโบราณเน่อ แต่เฮาบ่ค่อยเจื้อเปิ้น คนสมัยแต่ก่อนนี่เปิ้นมีสตางค์เปิ้นจั้งเก็บไว้ไหนปะนั้น อ๋อ มันธนาคารนี่มันก็บ่ค่อย มันเหมือนบ่าเดี่ยวเนาะต้านเจ้า มันบ่ค่อยมี โดยคนมากเปิ้นก็จะฝังไว้ เอาปกไว้ใส่บนขวน ไว้ครัว ไว้ของเนี่ยต้านพระคุณเจ้า มันเป๋นเงิน เงินแถบอะครับ เงินแถบเนาะ เงิน มันเป๋นเงินแถบ เงินฮู เงินตี้เป๋นฮู เปิ้นฮ้องเงินหยังอะ อ๋อ นั่นเงินสตางค์ เงินสตางค์นี่เก้ากับผมบ่ตันได้ใจ๊ แต่ตางค์ 25 50 นี่ได้ใจ๊ ได้ มันไปซื้อของนี่ ซื้อ 25 ซื้อ 50 แล้วก็บาท อันนี้ได้ใจ๊ แบงก์บาทได้ใจ๊อยู่ แต่สตางค์แดงตี้เป๋นฮูนั้นบ่ตันได้ใจ๊ เงินเบี้ยนี่บ่ตันเนาะ เนาะ เบี้ยบ่ตันเจ้า มันจะตันตั๋ว 25 50 แล้วก็แบงก์บาท แบงก์ห้า แบงก์หยังนี่ตันได้ใจ๊อยู่เจ้า จ้ะ และเงินแถบก็บ่ตันได้ใจ๊ แต่ว่าตันได้หัน ตันได้ก๋ำของป้ออุ๊ยแม่หม่อนตี้เปิ้นเหลือไว้น่ะต้านเจ้า เงินแถบตี้เปิ้นเอาไว้เจ็ดนั่นมันก่อ เออ อันนั้นเจ้า มีสองอย่าง มันเป๋นอิทธิพลของ อินเดียเจ้า อินเดียเนาะ มันเป๋นเงินรูปีของอินเดีย มันมีสองเงิน มันมีเงินแบบหัวมดกับหัวกระจุ๋ม มันเป๋นกษัตริย์ของอินเดีย แถบตี้บ่เต็ม 100 ก็มีอะ คือมันจะแลกได้ประมาณ 80 บางครั้ง สตางค์ บางคราวเนี่ย ตี้เปิ้นเอาจอบไข่ จอบตุ่ม จอบเจ็ดอย่างเงี้ยครับ มันก็แปลกเหมือนกั๋นเนาะ เป๋นไรต้านเจ้า ถ้ามีปิ๊ดอย่างนี้ดำขึ้นลือตื้อ มันเป๋นกระท่องกระถาเนาะ เพราะว่าคนแต่ก่อน ต้านพระคุณเจ้า กระท่องกระถานี่มันก็มาจากวัดนั่นนะต้านเจ้า แม่น แม่น ครูบาอาจ๋ารย์แต่ก่อนนะ แม่นรุ่นผมก็เป๋นอย่างอั้นนะ ต้านพระคุณเจ้า มันก็คือบทสวดนะ มันจะเป๋นต้องเฮียนไว้ ป้อหนาน ไหว้สาเจ้า มันก็คือบทสวดอะ อย่างก็ว่า กิง ใช่ กิงครณาคเตสิ กิงครณาคเตสิ นี่ก๋านโจ๋รนะต้านเจ้านะ อันนี้เปิ้นฮ้องว่า ได้ยินแล้วอย่างนี้ว่า ได้ยินแล้วอย่างนี้ว่าเนาะ อย่างว่า ชิตังเม ชิตังเม แปลว่าเราชนะแล้ว เราชนะแล้ว ครับ สิโย อังโย นาหิ สนัง สมาหิ สนัง สเมสุ คาถาเป่าต๋าแดงอะ มันก็มาจากตั๋วบาลีตังนั้นต้านเจ้า อ๋อ แล้วส่วนใหญ่ก็ สิโย อังโย นี่นะ โอม สหัสสเนโถ เทวินโท คาถาไขต๋าพระเจ้าเป่าต๋าแดง มันถ้าเป๋นตุ๊เจ้านะต้านเจ้า พุทธวจนัง ศิลปะกัง เภสัชชัง ก็คือกำสอนพระเจ้าก็ต้องฮู้ เฮียนฮู้ มาเผยแผ่ศรัทธา ศิลปะก็ต้องเป๋นสล่าในตั๋ว แป๋งหั้นแป๋งนี่ แป๋งบกปูนกาบกวิหารศาลา ก็ต้องมีศิลปะเข้า โอ้ ริ้ว เพราะนั้น เข้าริ้ว เข้าเรื่องนี้พอดีเนาะ เฮาก็จะถามกัน แต่ก่อนนี่ ตุ๊เจ้าพระเณรนี่เป๋นสล่าไม้เหมือนก่อ เป๋นได้ตึงไม้ตึงปูนต้านเจ้า ปูนนี่เป๋นปูนขาวอะ แต่ก่อน ใจ้ ใจ้ ปูนขาว ยังตันได้ต๋ำได้หมักไปเปิ้นอยู่ ปูนขาวนี่เปิ้นแยกอย่างใดก่อน เปิ้นหัน กว่าจะได้ใจ๊ เปิ้นเอาไปส่วนผสมนะ เปิ้นเผาปูนนะ แล้วก็เอาเป๋นปูนขาวเอามาต๋ำ ต๋ำแล้วก็เอามาโบก โบกเนี่ยกับดิน ดินกี่เปิ้นปั้นคนเดียวแล้วต้านพระคุณเจ้า ดินแต่ก่อนน่ะ ตี้ว่าวัดหนองสละ หนองสละก็คือเปิ้นขุดเอาดินไปปั้น แล้วมาแป๋ง แป๋งวิหาร แป๋งศาลาจ้วยกั๋นนะครับ จาวบ้านก็จ้วยกั๋น แล้วก็เผา แล้วก็เอามาฮอม ฮอม ฮอมกั๋น มาแป๋งวัดแป๋งหยังเนี่ย แต่ก่อนนี้เปิ้นเอาใจ๋ใส่กั๋นได้เนาะ โอ้ จ้วย เก้ากับผมเนี่ย มันเป๋นพระน้อยนี่ เปิ้นขนทรายใส่เติ๊กวิหาร เติ๊กอุโบสถเนี่ย โอ้ จาวบ้านมากั๋นนัก มาขนทรายเข้าใส่ มาขนทรายเข้าใส่เติ๊กวิหาร เติ๊กโฮง เติ๊กอุโบสถ มาขนดินกี่แหม มาจ้วยสล่า เปิ้นก็จ้างเอาต๋ามบ้านนั้น รายวันนะต้านพระคุณเจ้า แต่ก่อนนี่ อาศัยเงิน เจ้าอาวาส ตุ๊เจ้าพระเณร เป๋นลูกมือหื้อดีไปแป๋งบ้านแถวศรัทธาปู้นเนาะ ได้กับ ได้ความฮู้กับเนี่ย กับศาลาวัดเนี่ย มันก็จึงได้จ้วยต้านพระคุณเจ้า เพราะว่าแต่ก่อนนี้มันเฮียนนักธรรม มันเฮียนแค่ 3-4 เดือนแล้วไปสอบ แล้วก็นักก็ท่องสวดอยู่วัด ท่องสวด ถ้าเลิกท่องสวดแล้ว 9 โมงก็ไปจ้วยศาลาเปิ้นเยียะก๋าน บางทีก็จ้างเอาพระเอาเณรนะ วันซาว จ้วยติ้วปูน จ้วยติ้วดินเนี่ย จ้วยศาลา ศาลามัน อันโบกหยังแล้ว มันก็ ของมันความใค่เป๋นเนาะ มันก็จ้วยเปิ้นไป โบกจ้วยเปิ้นไป เปิ้นก็แตกแป๋ง เอาโบกอีกอะ เนี่ย อี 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 มันก็ได้วิชาแต่เปิ้นเลยต้านเจ้า เพราะนั้น ไหว้สาเจ้า สมัยแต่ก่อนนี่ยอดไตรยทานเต้าใดถือว่าเลิศหรูมาก ต้านพระคุณเจ้า เก้ากับผมได้ ส่วนมากมันจะเป๋น 11 นะ ผมก็แปลกใจ๋นะ ว่ามันยังว่ามีนึ่ง มันจะใส่ 11 ถ้า 20 นี่ก็ 20 มันจะแบงค์ 20 แบงค์ 10 แล้วก็ตั๋วบาทตวง มันจะ 11 บาท เตสน์ธรรมนี่ เตสน์ธรรมก๋างวาสาเนี่ย ต้านพระคุณเจ้า ได้ 11 บาท 11 บาท เป๋นตั๋ว 25 50 พ่อง ตั๋วบาทพ่อง แล้วก็ต่อมามันก็เจริญขึ้นมา มันก็จะเป๋นแบงค์ 20 ละ แบงค์ 20 แบงค์ 20 ก็ได้นัก ถ้าได้ 50 บาทนี่ โอ้ คนรวยละต้านเจ้า นี่คนรวย รวยขนาดอะ นี่ มันก็ เลี้ยงได้เลยเนาะ เลี้ยงก๋วยเตี๋ยวพระเณรได้เลยเนาะ ก๋วยเตี๋ยวบาทเดียว 2 บาทนี่กิ๋นบ่เสี้ยงนะต้านพระคุณเจ้า โอ้ บ่กิ๋นบ่เสี้ยงนะ บ่เบิ่งบ่เบอร์อะ อันตี้ลาบนี่ถ้าซื้อหมอกสัก 20 บาทนี่กิ๋น กิ๋นตึงพระตึงเณร มันยังบ่เสี้ยง มันของก่อนมันก็ไปต๋ามยุค สตางค์มันก็เซาะยากหาเขียมต้านเจ้า มันบ่ค่อยมี แต่ก่อนนี่มันเป๋นยุคแห่งความเอื้ออาทรกั๋นเนาะ ป้อหนานเนาะ โอ้ ต้านพระคุณเจ้า พริกมีบ้านเหนือ เกลือมีบ้านใต้อะ ปูป๋ามันหาได้ก๋างต้งก๋างนา ถ้าหน้าปูหน้าป๋าวัดก็ โอ้โห มันก็ตึงนักแต๊นะ ป๋าปิ้ง ป๋าทอด ป๋าหยังสะปะ แก๋งจอผักกาด แก๋งผักกาด แก๋งหน่อ นั้นมันก็ตึงนัก เพราะว่ามัน หน้าผักแว่นก็ยังว่าเนาะ ยำเต่าต้านเจ้า มันตึงยำพ่อง แก๋งพ่อง ซ่าพ่องอะกะ ผักไม้ใส่เขือ บ่าเดี่ยวนี่เนาะ บ่าเดี่ยวนี่เนาะ สมัยบ่าเดี่ยวนี่มันเป๋นอาหารสมัยไปนักต้านพระคุณเจ้า โอ้ เถิงว่าสมัยแต่ก่อนนี่ บ่อน้ำก๋างนานี่เย็นเนาะ เย็นและกิ๋นได้ต้านพระคุณเจ้า ครับ น้ำ อันขอโต้ษนะ น้ำนั้น โฮ่งตี๋นงัวควายตี้ก๋างต้ง มันไปค้างอะนะ เอาควักหน้ามันออก เดี๋ยวมันเป๋นฝ้านะ เฮากิ๋นมันก็เย็นน่ะ มันมีพิษมีภัยอย่างนั้น แล้วน้ำมันใส ต้านพระคุณเจ้า น้ำมันใส มันบ่ใจ้ขุ่นเหมือนบ่าเดี่ยวครับ เจ้า ป้อหนาน เอ้า บ่เวลาอู้กับป้อหนาน อ๋อ วันนี้ได้อู้ ม่วน ประเพณีวัฒนธรรมนะต้านเจ้าเนาะ เจ้า สพเปเถระอันเป๋นของเก่าของเดิม หื้อลูกหื้อหลานได้ฟังเนาะ ครับ โอ้ เถิงว่าบ้านแบบบ่าเก่านี่ใผมีบ่าเดี่ยวนี่มีมูลค่าขนาดเดียวเนาะ โอ้ ต้านพระคุณเจ้า เถิงมีคุณค่าตวย เถิงแป๋งบ่าเดี่ยวล้านก็เถิงบ่อยู่ต้านเจ้า ไม้มันแป๋ง แล้วก็ศิลปะ เปิ้นเข้าริ่ว เข้าสิ่ว เข้าอะหยังนี่ โอ้ มันแน่น แต่ก่อนนี่ ครับ แต่ก่อนนี่บ่มีกำว่าเหล็กโกนมันก่อ บ่มีครับ วิหารวัดเก่าของผมตี้เตไปนี่ มีเหล็กโกนสักเล่มอะ ใจ๊ สิ่ว ผมยังเอาอะของเปิ้นมาสองอันน่ะ สิ่ว อันลิ่มอะ ลิ่ม ตี้เปิ้นตอกเข้าอะ ต้านเจ้า อันครูเจ้าว่าอันบ่เอาละ เปิ้นจะแป๋งแบบสมัยละ โอ้ เอาไปไว้เป๋นตี้ระลึกสักสองอัน เอามาเก็บไว้นี่ ครับ กราบ เจ้า แทบใต้ไหว้สาเมตตาธรรมต้านเจ้าด้วยความเคารพอย่างสูงยิ่งครับ วันนี้อู้เถิงฮีตเก่าฮอยเดิม ประเพณีวัฒนธรรมล้านนาของเฮา ก็ได้ประโยชนะ อันตี้เป๋นประโยชนะก็ฟังประดับความฮู้ไว้นะครับ ก็ขอไหว้สาด้วยความเคารพอย่างยิ่ง ขอขอบคุณท่านญาติธรรมทุกท่าน วันนี้มาศึกษาประเพณีฮีตเก่าฮอยเดิมของเมืองเหนือของเฮา ประดับความฮู้หื้อลูกหื้อหลาน ก็ขอความสุขความเจริญจงมีแด่ผู้ใฝ่ในธรรม ผู้รักในธรรมทุกท่านทุกคนนะครับ อนุโมทนาเน่อป้อหนาน เอาละ โยมป้อโยมแม่ ใผจะโทรมาก็โทรมาได้ อนุโมทนา ผู้ติดต๋ามตางเฟซบุ๊ก ขออนุญาตดื่มน้ำก่อนเนาะ มีน้าน้องคนเดิม แม่จันทร์เพ็ญ คำโพธา แม่ครูกัลยา ได้ฮับฟังอยู่เนาะ อ้าว ตางบ้านใผจะโทรมาก็โทรมาได้เน่อ ตี้เบอร์โทร 063 163 9950 063 163 9950 เวลาเหลือแหม12 นาทีโดยประมาณเนาะ 063 163 9950 063 163 9950 ถ้าบ่มีใผก็ตุ๊เจ้าก็จะอู้ไป ต๋ามเวลา เจริญพร เจ้า สาธุเจ้า เจ้าแม่ ฟังอยู่เจ้า เจ้า อยู่เมืองฝางเนาะ เจ้า เจ้า ฟังแล้วเป๋นจาใดพ่อง ไปซื้อกับข้าว ก่ำลังเข้ามา ได้ฟังน้อยเดียว อ๋อ เจ้า เจ้า เป๋นหยังดีใจ๋ละ ฟังน้อยเดียวดีกว่า เจ้า บ่ได้ฟังกั๋นเนาะ เจ้า เจ้า 063 163 9950 063 163 9950 063 163 9950 โยมป้อโยมแม่ ท่านผู้ฟังเนาะ ช่วงนี้เริ่มตี้จะเข้าสู่หน้าฮ้อนแบบจริงแบบจัง เปิ้นว่าปี๋นี้จะฮ้อนมากกว่าปี๋แล้ว บางกรมอุตุบอกว่าสูงสุดประมาณ50 องศา บ่ฮู้จะฮ้อนอย่างใด 50 องศานี่ ถ้าเอาปลาหมึกไปตากแดด ปิ๊กมาหื้อจะกิ๋นได้แล้วเนาะ ศรัทธาญาติโยม ก็เป๋นสิ่งตี้เฮาจะหันได้ว่าธรรมชาติ มันก็ไปต๋ามตี้กาลเวลาของเปิ้น แต่สิ่งตี้มนุษย์คนเฮาทำ ก็เพราะว่า นึ่ง เฮาป่อยไอเสีย สอง เฮาบ่ได้ปลูกต้นไม้ต่างๆ นานา เจริญพร ไหว้สาเจ้า ท่านพระครู ฟังอยู่นะเจ้า ฟังเรื่องบ่าเก่านี่ม่วนเนาะ แม่เนาะ วันนี้ฟังเนื้อหาสาระเรื่องเก่าก็ม่วนนี่เนาะ เจ้า เจ้า ผีเก่าก็บ่นัก ผีใหม่นักเนาะ ผีบ้าเหล้า ผีบ้ายาบ้าอย่างเนี้ย ฟังก็ม่วนนี่แล้วใค่หัวตวย เจ้า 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 บุญรักษาได้แม่เด้อ เจ้า สาธุเจ้า ก๋ำลังใจ๋นะเจ้า เจ้า 0631639950 0631639950 วัดตุ๊เจ้าห่างไก๋ เมืองลับแล บางครั้งบางคราว บางคนก็บ่ฮู้ตี้เนาะ เพราะว่ามันอยู่ชายขอบของระหว่างอำเภอเมือง อำเภอแม่ริมเนาะ โยมป้อโยมแม่ก็ ตุ๊เจ้าก็เลยอู้วิทยุ เพื่อตี้จะหื้อศรัทธาญาติโยมได้ฮู้จักวัดวาอารามเนาะ และก็สิ่งตี้มุ่งมั่นก็คือในก๋านเผยแผ่อู้จ๋าเป๋นกู้โยมป้อโยมแม่ เจริญพร ครับผม นมัสการอาจารย์ เจ้า ป้ออยู่ไหนนี่ นี่มันสันก๋ำแปงครับ เจ้า ผมขอถามพระอาจารย์หน่อยนะครับ ว่า เบอร์ไอ้หยัง ไอ้เนี่ย ตุ๊เจ้าสองต๋นเนี่ย เข้ามาในซอกในซอยเนี่ย มันเป๋นตุ๊เจ้าจริงหรือตุ๊เจ้าปลอมครับ เออ อันนี้ตุ๊เจ้าก็บ่หันนะ ตี้ป้ออู้นี่นะ ครับผม ผ่อกิริยาอาก๋านมันก่อนเนาะ กิริยาอาก๋านมาก็ ถ้าเข้ามาก็จะเอิ้นว่าโยม ถ้าเปิ้นบ่หันแล้วนะ จะเอิ้นโยมเนี่ย แล้วเปิ้นมีอาก๋านอย่างใดอ่ะ สมณวิสัยมีก่อ อาก๋าน สมณวิสัยก็ต๋าลอกแลกลอกแลกหน่อย แล้วเปิ้นเอิ้นโยมใส่ปัจจัยอีกอ่ะ เออ บางเตื้อก็ใส่ปัจจัยพ่องอะหยังพ่องเนี่ยครับ เป๋นตุ๊เจ้าเมืองก็ว่าตุ๊เจ้าไทย ถ้าจะเป๋นไทยนะ อ๋อ ฟังสำเนียง ก็ระมัดระวังเอา พิจารณาก่อนเนาะ ครับผม เพราะว่า ผมก็อยากปรึกษานะครับ ถ้าหื้อดีก็ต้องแจ้งป้อหลวงเนาะ ครับ ครับผม แม่นละ ต้องแจ้งป้อหลวง บ่มีป้อหลวงก็แจ้งป้อผู้นำ บ่มีป้อผู้นำก็แจ้งตำรวจไปเลย ครับผม หรือไปแจ้งเจ้าอาวาสก็ได้ เออ ผมคิดว่าผมจะขอแจ้งเจ้าอาวาสนะ จ้ะ ให้เจ้าอาวาสมาคอยอะ จ้ะ จ้ะ เพราะว่าบัดเดี๋ยวนี้เปิ้นมีพระวิญญาธิการเนาะ ครับผม ดีละ ดีละ ป้อได้สอดส่องผ่อ มัน ท่านเข้ามาก็ประมาณสัก 8 โมง 8 โมงป๋ายเนี่ย จ้ะ มันก็เกินไหนอ่ะ ไอ้ทางพระสงฆ์ของเฮา บิณฑบาตเนาะ เจ้า เจ้า ครับ มันผิดพระสงฆ์ มันแบบว่า ต๋ามหลักพระสงฆ์ของเฮา มันก็ต้องเดินต๋ามถนนใหญ่เนาะ เออ เรื่องเดินเฮาบ่ว่ากั๋น เดินต๋ามถนนใหญ่แล้วก็ใส่บาตรใส่หยังก็ต๋ามถนนเนาะ มันก็บางเตื้อก็ 8 โมงเกิ่งอย่างเงี้ย เดินเข้ามาอะ แจ้งหื้อเจ้าอาวาสเด้อป้อเด้อ ครับผม เจ้าอาวาสเปิ้นจะแจ้งพระวิญญาธิการเนาะ ครับผม ครับ ดีละ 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 ได้สอดส่องผ่อกั๋น ครับผม ครับ อนุโมทนา ผมในพระสงฆ์ปลอมนะ เจ้า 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 นะ นะ เจ้า ครับผม เจ้า นมัสการครับ เจ้า ครับ เจริญพรเด้อป้อ ครับผม เจ้า เออ มาก็ตึงมีสัพพะสัพพัน ของแต๊ก็มี ของปลอมก็มี โอ้ ศรัทธาญาติโยม มันตึงมีนานาสารพัน ก็จ้วยกั๋นสอดส่องดีละป้อ จ้วยไปแจ้งเจ้าอาวาสเหีย ก็เตื้อ มันคนหากิ๋น ตางผ้าเหลือง เมื่อวันเป๋นพระ เมื่อคืนเป๋นจาวบ้านเนี่ย ก็มีไง ตางเมืองเหนือของเฮาบ่มีเนาะ 0631639950 0631639950 โยมป้อโยมแม่ก็สอดส่องดูแลเอาใจ๋ใส่พระพุทธศาสนา วัดวาอารามของเฮาเนาะ บางครั้งบางคราวคนตี้เอาผ้าเหลืองหากิ๋น ในครั้งพุทธกาลก็มีเหมือนกั๋นเน่อ ตี้หมู่พวกนิคนได้ป๋อม สมัยพระเจ้าอโศกนะฮะ ถ้าจ๋ำบ่ผิด อ้าว พอมีเวลาอยู่เนาะ โยมป้อโยมแม่ท่านผู้ฟัง วันพูกเฮาก็มาฮับฟังกั๋นใหม่ ก็อู้เป๋นกู้เป๋นกิม โยมป้อโยมแม่ มีเนื้อธรรมสาระพ่อง บ่มีสาระพ่อง ก็อย่างใดแล้ว ก็แม่คำนวณ เจ้า ไหว้สาเจ้า เจ้า แล้วเพียงฮู้คิงมาเปิด โอ้ ไปจบ อ๋อ เปิ้นปออนุโมทนาเป๋น 30 รอบละ เจ้า มาหดน้ำสวน ห้ามผักกะหล่ำอย่างเนี้ยก่ะ อ๋อ เจ้า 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 ดีละแม่ โทรเป๋นก๋ำลังใจ๋หื้อเน่อ เจ้า อนุโมทนาบุญเจ้า เจ้า เจ้า อ้าว แหม 3 นาที แหมสักสายสองสายเนาะ จะโทรมาก็โทรมาได้เน่อ โยมป้อโยมแม่ท่านผู้ฟัง อู้เถิงสังคมปัจจุบัน มันก็มีความวิปริตไปต่างๆ นานาเนาะ แม่แดง สุขสบายดีเนาะ เจ้า เจ้า สบาย เจ้า ปากบ่ถูกนะกะ โอ้ คือกักๆ เป๋นหยัง เป๋นหยัง ดีกว่าเฮาอู้บ่ได้เนาะ เจ้า ได้มาอีกก็ดี ดีจังนักนะ เขาฮ้องอันรอดฟ้าโล แม่น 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 ทีแรกอู้ก็บ่ได้ เตียวก็มา เตียวก็บ่ได้หยัง บ่ได้สักอย่างอะ โอ้ ได้แต่อี้ก็ดีนะแม่ เจ้า เฮาแบบมีน้อย เฮาก็ตานน้อย ฟังพระฟังธรรมไปเนาะ แล้วก็มีก็ตาน บ่มีก็บ่ตาน อ่ะกะ ยกมือสา ยกมาไหว้ก็ได้เนาะ ขอจิตใจ๋ผ่องใส จิตใจ๋เป๋นธรรม เจ้า ก็ดีละเนาะ แม่ก็ฟังตลอดหั้นเน่อ แม่ก็ฟัง เจ้า มัน เจ้า มันอู้บ่ค่อยถูก แม่ก็บ่ค่อยโทร อ๋อ อู้แม่จะโทรมาเต๊อะแม่ เอา จะไปเกรงใจ๋ จะไปเกรง ถ้าแม่บ่ได้อู้ ลิ้นบ่ได้ เปิ้นมัน ลิ้นบ่ได้ออกก๋ำลัง หัดไปเนาะ มันหลายโรคแม่อะ เส้นเลือดในสมองแตกเนี่ย พาร์กินสันก็เป๋น นะ แต่ก่อนกี้โลภขายข้าวลูก บ่าเดี่ยวบ่ขาย ร้านหลานขาย ลูกขายกับข้าวหน้าบ้านน่ะ 4-5 วันน่ะ เมื่อยอำละ เออ มันเถิงเวลาแม่ มันเถิงเวลาตี้เฮาจะพักแล้ว อายุเฮา 75 76 น่ะเนาะ เออ มันก็ธรรมชาติของมันน่ะกะ บ่าเมินเฮาก็เฒ่าเหมือนกั๋น จ้ะ ท่านก็ฮักษาสุขภาพเหมือนกั๋นเน่อ เจ้า เวลาหมดพอดี เจ้า แม่แดงมาปิดรายการพอดี เจ้า บุญรักษาเด้อ ไหว้สาเจ้า แม่แดงเจ้า เจ้า เอาละ เจ้า โยมป้อโยมแม่ วันพูกเฮาก็มาฮับฟังกั๋นใหม่เด้อ วันนี้เอาไว้เพียงเต้าอี้ แม่ทองคำ ทิพย์วงศ์คำ ฟังอยู่เด้อเจ้า อีโดเนาะ วันพูกฟังกั๋นใหม่เด้อ บุญรักษา เจริญพร ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมเชื้อชาติไทย เป็นประชารัฐ ของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ แต่ถึงรบไม่ขลาด เอกราชจะไม่ให้ใครข่มขี สละเลือดทุกอย่างเป็นชาติทะเล ทะลวงประเทศชาติไทย ทวีมีชัยชโย ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ พลิ้วเพลงธรรม ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรม น้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ที เปิดฟังธรรมะ พระจัดรายการหลายคลื่นบางที ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ศรีสองเมือง พระธาตุเจดีย์ศรีสองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยสูง ผู้ธาตุบรม พลังแรงใจญาติโยม ร่วมสร้างสมทานบารมี สีขาวคลื่นช้างนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขได้ทุกถิ่นที่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นบางที ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ ศรีสองเมือง ดอยที่ปานน้ำงดงามสูงเด่น รอยธรรมเถระพระเณร ฝากเสียงผ่านสายลมลอย เชิญชวนศรัทธาร่วมบูรณาวัดป่าดงดอย ยอดภูนางแก้วยังคอย ทอแสงส่องฟ้าอำไพ คลื่นธรรมสีขาวพาเราแช่มชื่น เป็นผู้รู้ผู้ตื่น เบิกบานทั้งกายและใจ เผยแผ่คำสอนองค์ชินวร ขจรกว้างไกล ข่าวสารงานบุญที่ใด สื่อออนไลน์ไปถึงญาติโยม พระธาตุเจดีย์ศรีสองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยสูง ผู้ธาตุบรม พลังแรงใจญาติโยม ร่วมสร้างสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขได้ทุกถิ่นที่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นบางที ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ศรีสองเมือง ก็ได้ดวงตาเห็นธรรม พระพุทธองค์ทรงตรัสเป็นบัวพ้นน้ำ พร่ำสอนเพียงไม่กี่คำ รสพระธรรมซาบซึ้งถึงใจ บัวปริ่มริมน้ำ รอแสงพระธรรมค้ำจุน นับว่ามีบุญ ปางก่อนเป็นทุนสร้างไว้ ฝักใฝ่ธรรมะ รักษาพระรัตนตรัย แสงทองส่องย้ำกลีบใบ เบ่งบานขึ้นในพริบตา บัวกลางบึง กว่าครึ่งบนโลกใบนี้ กว่าจะโชคดี เปล่งกลีบสีต้องใช้เวลา อธิบาย ยกสายแม่น้ำทั้งห้า เหยียบย่างสู่วัยชรา เห็นศรัทธาก็เกือบจะสาย ชีวิตน่าเศร้า บัวเหล่าอยู่ใต้โคลนตม มืดบอดระทม ดิ่งจมห้วงเหวอบาย ไม่เห็นธรรมะ พระพร่ำสอนให้เปลืองน้ำลาย ย่อมเป็นอาหารเต่าไป เวียนว่ายในอเวจี บัวกลางบึง กว่าครึ่งบนโลกใบนี้ กว่าจะโชคดี เปล่งกลีบสีต้องใช้เวลา อธิบาย ยกสายแม่น้ำทั้งห้า เหยียบย่างสู่วัยชรา เห็นศรัทธาก็เกือบจะสาย ชีวิตน่าเศร้า บัวเหล่าอยู่ใต้โคลนตม มืดบอดระทม ดิ่งจมห้วงเหวอบาย ไม่เห็นธรรมะ พระพร่ำสอนให้เปลืองน้ำลาย ย่อมเป็นอาหารเต่าไป เวียนว่ายในอเวจี อนิจจัง ความไม่เที่ยงแท้แน่นอน บั่นทอนกับความรู้สึกผิดหวัง ตั้งใจหมายสิ่งใดไม่สมใจดัง ทุกขัง ตั้งอยู่ไม่ได้ดับไป อนัตตา คือความไม่มีตัวตน หลุดพ้นด้วยความสงบถา ฝึกฝนท่อนเอา ช่วยให้เราพ้นการเกิดแก่เจ็บตาย พระพุทธองค์ทรงตรัสพระธรรมบรรยาย ไตรลักษณ์ให้หน่าย อนิจจัง ทุกขัง อนัตตา นี่คือไตรลักษณ์ของเพื่อนมนุษย์ ไม่มีสิ้นสุด เพราะกิเลสตัณหา สุมไว้ในใจ ให้ทุกข์ตรมอุรา กลับเสน่หา ไขว่คว้าช่างน่าเสียดาย ใคร่หลุดพ้น ต้องหมั่นฝึกฝนท่อนเอา ช่วยให้เราพ้นการเกิดแก่เจ็บตาย พระพุทธองค์ทรงตรัสพระธรรมบรรยาย ไตรลักษณ์ให้หน่าย อนิจจัง ทุกขัง อนัตตา ผู้ใดเห็นธรรม ผู้นั้นเห็นเรา ธรรมตรัสพระพุทธเจ้า ให้เราระลึกจดจำ ดำเนินชีวิต ตามหลักแห่งพุทธธรรม เชื่อในเรื่องที่ ทั้งที่มีชีวิตอยู่ ดวงตาเห็นธรรม เพราะนำดวงจิต พร่ำเพียรเพ่งพิศ ให้เกิดความรู้ ใช้สติสัมปชัญญะ พิจารณาดู องค์สัพพัญญู ทรงตรัสรู้มาสอนเรา ผู้ใดใช้ธรรมส่องนำชีวิต ย่อมพบแต่สิ่งที่ดี ไม่มีระทมตรมเศร้า เมตตาให้ทาน ละการโลภหลงมัวเมา สวดมนต์ภาวนาค่ำเช้า แล้วเราจะพบสุขเอย ดวงตาเห็นธรรม เพราะนำดวงจิต พร่ำเพียรเพ่งพิศ ให้เกิดความรู้ ปัญญา พิจารณาดู องค์สัพพัญญู ทรงตรัสรู้มาสอนเรา ผู้ใดใช้ธรรมส่องนำชีวิต ย่อมพบแต่สิ่งที่ดี ไม่มีระทมตรอมเศร้า เมตตาให้ทาน ละทานโลภหลงมัวเมา สวดมนต์ภาวนาค่ำเช้า แล้วเราจะพบสุขเอ่ย โชคดีที่สุดได้เกิดในพุทธศาสนา เรามีองค์พระสัมมา เป็นศาสดาแห่งการหลุดพ้น เวียนว่ายตายเกิด ภพภูมิกำเนิด เกิดกายวกวน เป็นเดรัจฉานเปรตคน ตามจิตกุศลบาปบุญที่ทำ ไม่กลับมาเกิดเป็นธรรมประเสริฐ พระพุทธเจ้า ทรงตรัสรู้สอนเรา ให้เข้าใจในผลของกรรม กรรมดีหรือชั่ว พึงรู้ตัวก่อนการกระทำ บันทึกรหัสความจำ วัดผลกรรมที่เจตนา ต้องการหลุดพ้น วังวนของกฎแห่งกรรม ตั้งใจศึกษาหลักธรรม คำสอนขององค์สัมมา สำคัญที่สุด หัวใจชาวพุทธคือความศรัทธา ศีล สมาธิ ปัญญา เกิดเวทนาวัฏสงสาร พ้นทุกข์ไม่ยาก หากหมั่นฝึกจิตกายใจ เห็นโลภโกรธหลงคือภัย มาสนใจสร้างบุญให้ทาน สวดมนต์ไหว้พระ เพียรภาวนาเข้ากรรมฐาน ตามองค์สัมโพธิญาณ เห็นทางนิพพานหนไกล ต้องการหลุดพ้น วังวนของกฎแห่งกรรม ตั้งใจศึกษาหลักธรรม คำสอนขององค์สัมมา สำคัญที่สุด หัวใจชาวพุทธคือความศรัทธา ศีล สมาธิ ปัญญา เกิดเวทนาวัฏสงสาร พ้นทุกข์ไม่ยาก หากหมั่นฝึกจิตกายใจ เห็นโลภโกรธหลงคือภัย มาสนใจสร้างบุญให้ทาน สวดมนต์ไหว้พระ เ พียรภาวนาเข้ากรรมฐาน ต๋ามองค์สัมโพธิญาณ เห็นตางนิพพานคนไทย ทุกวันนี้มีความสุขหัวใจ ไม่โลภโกรธหลงอะไร มีธรรมวินัยใส่ใจเป็นสุข ไม่โกรธไม่แค้น ไม่เกลียดใครให้ใจเราทุกข์ ปล่อยวางร่าเริงสนุก ปลดเปลื้องทุกข์ด้วยคุณความดี ไม่อิจฉาใครให้ใจหมองเศร้า ร่ำรวยอย่างไรช่างเขา ขอเพียงเราพอเพียงที่มี ใหญ่โตแค่ไหน มากเงินทองกองเท่าคีรี ถ้าหากไร้ซึ่งความดี ไม่มีความหมายอายคนนินทา อาจเป็นบุญหนุนนำตัวเรา ได้ฟังธรรมะตั้งแต่เช้า ขัดเกลาจิตใจเรื่อยมา หลวงพ่อเจ้าคุณ พระเทพเกื้อกูลศรัทธา ให้พระมาเทศนา ช่วยตอบปัญหาที่ค้างคาใจ และคงโชคดีที่พระให้พร เชิญร่วมธรรมสัญจร ได้พักผ่อนแดนธรรมร่ำไป สร้างบุญกุศล ถวายทานกันตามปัจจัย อิ่มบุญเพิ่มพูนเราให้ หน้าตาแจ่มใส จิตใจงดงาม และคงโชคดีที่พระให้พร เชิญร่วมธรรมสัญจร ได้พักผ่อนแดนธรรมร่ำไป สร้างบุญกุศล ถวายทานกันตามปัจจัย อิ่มบุญเพิ่มพูนเราให้ หน้าตาแจ่มใส จิตใจงดงาม ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมด้วยเชื้อชาติเชื้อไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักษาพันธุ์ ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครข่มขี สละเลือดทุกอย่างเป็นชาติทะเล ทะลวงประเทศชาติไทย ทวีมีชัยชโย ขณะนี้ท่านกำลังฟัง สถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ พลิ้วเพลงธรรม ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ บูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ เบิกบานทั้งกา ปิติสุขให้ทุกถิ่นที่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นบางที ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ศรีสองเมือง พระธาตุเจดีย์ศรีสองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยสูง ผู้ธาตุบรม พลังแรงใจญาติโยม ร่วมสร้างสมแทนบารมี สีขาวคลื่นช้างนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขในทุกถิ่นที่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นบางที ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ ศรีสองเมือง ดอยทีปะน้ำงดงามสูงเด่น รอยธรรมเถระพระเณร ฝากเสียงผ่านสายลมลอย เชิญชวนศรัทธาร่วมบูรณาวัดป่าดงดอย ยอดภูนางแก้วยังคอย ทอแสงส่องฟ้าอำไพ คลื่นธรรมสีขาวพาเราแช่มชื่น เป็นผู้รู้ผู้ตื่น เบิกบานทั้งกายและใจ เผยแผ่คำสอนองค์ชินวร ขจรกว้างไกล ข่าวสารงานบุญที่ใด สื่อออนไลน์ไปถึงญาติโยม พระธาตุเจดีย์ศรีสองเมืองเปล่งประกายแล้ ถิ่นพี่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นความถี่ ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ ศรีสม มองดูตัวเราเป็นบัวเหล่าที่เท่าใด เพียงฟังธรรมะสอนใจ ก็ได้ดวงตาเห็นธรรม พระพุทธองค์ทรงตรัสเป็นบัวพ้นน้ำ พร่ำสอนเพียงไม่กี่คำ รสพระธรรมซาบซึ้งถึงใจ บัวปริ่มริมน้ำ รอแสงพระธรรมค้ำจุน นับว่ามีบุญ ปางก่อนเป็นทุนสร้างไว้ ฝักใฝ่ธรรมะ รักษาพระรัตนตรัย แสงทองส่องย้ำกลีบใบ เบ่งบานขึ้นในพริบตา บัวกลางบึง กว่าครึ่งบนโลกใบนี้ กว่าจะโชคดี เปล่งกลีบสีต้องใช้เวลา อธิบาย ยกสายแม่น้ำทั้งห้า เหยียบย่างสู่วัยชรา เห็นศรัทธาก็เกือบจะสาย ชีวิตน่าเศร้า ตัวเหล่าอยู่ใต้โคลนตม มืดบอดระทม ดิ่งจมห้วงเหวอบาย ไม่เห็นธรรมะ พระพร่ำสอนให้เปลืองน้ำลาย ย่อมเป็นอาหารเต่าไป เวียนว่ายในอเวจี บัวกลางบึง กว่าครึ่งบนโลกใบนี้ กว่าจะโชคดี เปล่งกลีบสีต้องใช้เวลา อธิบาย ยกสายแม่น้ำทั้งห้า เหยียบย่างสู่วัยชรา เห็นศรัทธาก็เกือบจะสาย ชีวิตน่าเศร้า ตัวเหล่าอยู่ใต้โคลนตม มืดบอดระทม ดิ่งจมห้วงเหวอบาย ไม่เห็นธรรมะ พระพร่ำสอนให้เปลืองน้ำลาย ย่อมเป็นอาหารเต่าไป เวียนว่ายในอเวจี ความไม่เที่ยงแท้แน่นอน บั่นทอนกับความรู้สึกผิดหวัง ตั้งใจหมายสิ่งใดไม่สม คุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าภัยรินสิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะ พระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมะในจีวิตประจ๋ำวันก็ดี เสียงธรรมนำสุขก็ดี เสียงธรรมก่อนหลับต๋าก็ดี ทุกๆ รายก๋านเป๋นส่วนนึ่งตี้ได้ประคับประคอง เป๋นปฏิภรณ์กับบรรดาศรัทธานาบุญตี้ฟังกั๋นเป๋นประจ๋ำ เปื้อจะได้น้อมนำเอาอรรถธรรมกำสอนเหล่านี้ไปเป๋นประทีปธรรมนำจีวิต หื้อถูกต้องมากกว่าถูกใจ๋ 84,000 พระธรรมขันธ์ ก็รังสรรค์เลือกสรรเอาสิ่งตี้มันเป๋นมังคละ ฮู้เข้าใจ๋กับจริตอัธยาศัยของเฮา ฉะนั้นญาติโยมสาธุชนจะหื้อเหมือนกั๋นไปหมดก็คงเป๋นไปบ่ได้ ใจ๋ใผก็ใจ๋เขา จะหื้อเหมือนใจ๋เฮากะไรได้ ต่างคนต่างคิดต่างจิตต่างใจ๋ จักเอาอะไรมากไปกับใจ๋คนเนาะ เพราะฉะนั้นใจ๋เปิ้น ใจ๋เขา เอาใจ๋เขามาใจ๋เฮาเนี่ย ซึ่งสิ่งต่างๆ เหล่านี้เป๋นบรรทัดฐานตี้เฮาควรจะใส่ใจ๋ สนใจ๋ แล้วก็ตั้งใจ๋ในก๋านเดินทางจีวิตของเฮาอย่างถูกต้องถ่องแท้ ไปต๋ามลำดับต๋ามระบบของมัน อันจะพึงมี อันจะพึงเป๋นเนาะ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย พระธรรมกำสอน 84,000 พระธรรมขันธ์ก็รังสรรค์เลือกสรรเอาสิ่งตี้มันดี สิ่งตี้มันงาม สิ่งตี้มันเป๋นมงคลกับตั๋วกับต๋นเฮาทุกคนเนาะ เมื่อพร้อมแล้วจะเบื้องต้นนี้ก็จะปาญาติโยมตังหลายกราบพระไหว้พระโยขันแก้วห้าโกฏฐากเป๋นลำดับไปเนาะ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันตามิ กราบ คุณูปการี วันตามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณป้อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ ต่อไปก็โยขันแก้วห้าโกฏากเน่อ โย สันนิสสินโน วะระโพธิมูเล มะรังสะเสนัง มะหันติง วิจะโย สัมโพธิมากัญจิง วะ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ ปุทธัง อะตังคิโก อะริยะปะโต จะนะนัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโรตุ ทัสโส นะโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระ ทักขิณโย สันตินทริโย สัพพะมะระปะหิโน คุณะหิ เนเกหิ สะมิทธิปะโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง นะมามิ กัมมะฐานัง นิพพานาติ ขะมุปปายัง นะมามิ กัมมะฐานะทายกาจริยัง นิพพานะ มะกุเทสะกัง อัจจะโย โน ภันเต อัจจะคะมา ยะถาพะลัง ยะถามูฬหัง ยะถาอะกุสะลัง เย มะยัง พุทธะ ธัมมะ สังฆะ กัมมะฐานะทายกาจริยะ สังฆาเตสุ ปัญจะรัตตะเนสุ อะตีเต วะ ปัจจุปันเน วะ อะวิวา ยะทิวา ระโห วะ กาเยนะ วะ วาจายะ วะ มะนะสา วะ ปะมะตะ นะการะวะ มะการิมหา เต มะยัง อัจจะยัง อัจจะยะโต ทิสวายะธัมมะ ทิสวายะถาธัมมัง ปะฏิกะโรมะ เตสันโน ภันเต พุทธาติ รัตนาปัญจะกัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคันหันตุ ขะมันตุ สัพพัง โตสัง อะยะติง สังวะริสามะ นะ ปุเณวัง กะริสามะ พุทธปูจา มหาเตจา ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภา ปูจา ละเห ปูจายะโถ พุทเท ยะทิวา สาวะเก ปะปัญจะสะมะติกันเต ติเณ โสกะปะริเทเวเต ตาทิเส ปูจายะโถ นิพพุเต อะกุโต ภะเยนะ สักกา ปุญญะสังขาตุง อิเมตะมะปิเกนะจิ อิมินา อะคิตุปะบุพพาราชา ปูจากะระวะกัมเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ละภา มหาเสยะวานุปัชชะโต พุทโธ เมตตโย เตวะปูจิโต สังสาเร สังสารันโตปิ อะปะเยนะ ขะมา มหาเส นิพพานะปัจจะโย โหตุ โน นิจจัง เอาละ ญาติโยม ต่อไปก็สวดอิติปิโสเน่อ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนิมิตตัง อวะมังคะลัญจะ โย จามะนะโป สะกุณะสะสัทโธ ปะปะกะโห ตุสุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อวะมังคะลัญจะ โย จามะนะโป สะกุณะสะสัทโธ ปะปะกะโห dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Karaṇīyamatthakusalena yantaṃ santaṃ padaṃ abhisamecca sakko ujū ca suhujū ca suvaco cassa mudu anatimānī santussako ca subharo ca appakicco ca sallahukavutti santindriyo ca nipako ca appagabbho kulesu ananugiddho. Na ca khuddaṃ samācare kiñci yena viññū pare upavadeyyuṃ. Sukhino vā khemino hontu sabbe sattā bhavantu sukhitattā. Ye keci pāṇabhūtatthi tasā vā thāvarā vā anavasesā dīghā vā ye mahantā vā majjhimā rassakā aṇukathūlā diṭṭhā vā ye ca adiṭṭhā ye ca dūre vasanti avidūre bhūtā vā sambhavesī vā sabbe sattā bhavantu sukhitattā. Na paro paraṃ nikubbetha nātimaññetha katthaci naṃ byārosanā paṭighasaññā nāññamaññassa dukkhamiccheyya. Mātā yathā niyaṃ puttaṃ āyusā ekaputtamanurakkhe evampi sabbabhūtesu mānasambhāvaye aparimāṇaṃ. Mettañca sabbalokasmiṃ mānasambhāvaye aparimāṇaṃ uddhaṃ adho ca tiriyañca asambādhaṃ averaṃ asapattaṃ. Tiṭṭhañcaraṃ nisinno vā sayāno vā yāvatassa vigatamiddho etaṃ satiṃ adhiṭṭheyya brahmametaṃ vihāraṃ idhamāhu. Diṭṭhiñca anupagamma sīlavā dassanena sampanno kāmesu vineyya gedhaṃ na hi jātu gabbhaseyyaṃ punaretīti. Karaṇīyamettasuttaṃ. Virūpakkhehi me mettaṃ mettaṃ erāpathehi me chabyāputtehi me mettaṃ mettaṃ kaṇhāgotamakehi ca apādakehi me mettaṃ mettaṃ dipādakehi me catuppadehi me mettaṃ mettaṃ bahuppadehi me. Mā maṃ apādako hiṃsi mā maṃ hiṃsi dipādako mā maṃ catuppado hiṃsi mā maṃ hiṃsi bahuppado. Sabbe sattā sabbe pāṇā sabbe bhūtā ca kevalā sabbe bhadrāni passantu mā kiñci pāpamāgamā. Appamāṇo buddho appamāṇo dhammo appamāṇo saṅgho pamāṇavantāni siriṃsapāni ahi vicchikā satapadī uṇṇānābhī sarabū mūsikā katā me rakkhā katā me parittā paṭikkamantu bhūtāni. Sohaṃ namo bhagavato namo sattannaṃ sammāsambuddhānaṃ. Khandhaparittaṃ. สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมระวังดี ศีลปารมี บังหอกบังดาบ เมตตาปารมี ผ้าแป๊ตังผืน ทานปารมี หื้อเป๋นผืนดั่งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเป๋นหอกเป๋นดาบ บังหน้าไม้และปืนไฟ อธิฏฐานปารมี ผันดาบไปทุกแห่ง แข็งแข็งแฮงแฮง ปราบฝูงหมู่มาร ผีสางภัยเปรตทุกทวีปภพ ตี้ปังไปนี้ นางธรณีอัศจรรย์ โสสะเหมือนฟัน อยู่ข้างๆ น้ำนาที นองกว้างต่อกว้าง แตกตี้ฟองระนองระนอก ก๋ายเป๋นข้าวตอกดอกไม้ ถวายปู๋จาพระแก้วแก่นไท้สถาน พระพุทธังเฮย จุ่งมาผายโผด อนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี แม่ธรณี ออกมาฮีดมวยผม อยู่ตี้ท่าจ๊างฮ้าย คายขะจังงาสับดิน ป๊นน้ำนาทีลงพัดพาย ก็จ๊างพายหักตบเต๊าพญามาร ฮ้องอ้าวอ้าวปูนกั๋ว กราบย่อมือขึ้นทูลหัวใส่เกล้า ผู้ข้านี้เล่า ได้จื้อว่าลูกศิษย์พระพุทธเจ้า ผู้มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้า ก็ได้เก้าจั๊น ตั้งไว้ตังหลัง ก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋น ก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัว ก็ได้เก้าจั๊น แสนว่าลูกผืนจักมาเสมอ เหมือนฝนแสนห่า ก็บ่มีมาจากไก๋ใด ข้าพเจ้าเลยได้จื้อว่าพุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสหัพแม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกกึ๊ดเถิงหาคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าร คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณนางอุตตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระต๋นเมตต๋าภาวนาเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครอง ตังกำหน้าและกำหลังยังต๋นตั๋วแห่งผู้ข้า ตั้งแต่ทีฆากาละยามนี้ วันนี้ ค่ำคืนนี้ และต่อไปนี้ จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง เอาละ ญาติโยม ท่านผู้ฟังตี้อยู่ตางบ้าน ฟังกั๋นเป๋นประจ๋ำแล้ว ก็นำไปเป๋นข้อตี้เตือนจิตสะกิดใจ๋เน่อ ญาติโยมตังหลาย อันใดตี้เป๋นสิ่งตี้ดีก็นำต่อเนื่องกั๋นไปได้ อันใดตี้มันบ่ดีก็พยายามลดละเลิกเน่อ ญาติโยมตังหลาย บ่ชอบใผก็แค่ไม่ยุ่ง ไม่คุยกับเขาก็พอ ไม่ใช่ไปพูดให้ร้ายป้ายสี ให้คนอื่นไม่ชอบไปด้วย คนนี้เขาเรียกว่าอิจฉาริษยาเนาะ อิจฉาริษยา บางทีบางครั้งนี่เฮาก็บ่ใจ้จะฮู้เรื่องฮู้ราวนะ แต่เฮาก็ เปิ้นฮ้องว่าวุ่นวายไปกับเปิ้นหน้อยนะ วุ่นวายไปกับเปิ้นหน้อย อันเนี้ยเป๋นสิ่งตี้จ๋ำเป๋นจะต้องใส่ใจ๋สนใจ๋ ตั้งใจ๋นำไปเป๋นข้อเดิน ข้อปรับเปลี่ยนในก๋านเดินทางชีวิต เอาไปต๋ามลำดับโอกาสและจังหวะเวลาเนาะ บางทีบางครั้งนี่เฮาบ่ค่อยหื้อความสนใจ๋เต้าตี้ควร ก็ทำหื้อล่าจ๊า หรืออาจจะบ่ตันเนาะ บ่ตันก๋านในกรณีมากเรื่องมากความมากประก๋าน แต่ถ้าเฮาเข้าใจ๋ใส่ใจ๋ ตั้งใจ๋ตี้จะทำหื้อได้ มันก็ได้ไปต๋ามจังหวะโอกาสและเวลา ทั้งนี้ทั้งนั้นหนตางพิสูจน์ม้า กาละเวลาพิสูจน์คน บุญกุศล ก็ถือว่าเฮาทำก็เฮาได้ สำคัญตี้ใจ๋ใฝ่ไม่ดีก็จะชั่วเนาะ สำคัญตี้ใจ๋ใฝ่บ่ดี เปิ้นว่ามโนธรรมทั้งหลายมีใจ๋เป๋นหัวหน้า มีใจ๋ประเสริฐ สำเร็จจากใจ๋ ถ้าบุคคลมีใจ๋บ่ดี ใจ๋ชั่ว จะอู้ก็ต๋าม จะทำก็ต๋าม ตุ๊กข์จะติดต๋ามลามตวยไป เหมือนล้อหมุนทับรอยเท้าควาย รอยเท้างัวตี้ลากไปเนาะ มีเรื่องเล่าไว้ว่าพระจักขุบาลองค์นี้ เมื่อครั้งเป๋นจาวบ้าน มีเล่าเรื่องประกอบเอาไว้ว่า พระจักขุบาลเมื่อเป๋นจาวบ้าน เคยทำเรื่องบ่ดีบ่ฮ้ายเอาไว้เนาะ เดิมจื้อว่ามหาบาลนะ มีน้องชายร่วมแม่กับคนนึ่ง ร่วมป้อร่วมแม่คนนึ่งจื้อว่าจุลบาล เมื่อป้อแม่เถิงแก่กรรมไปแล้ว มหาบาลผู้เป๋นอ้ายได้เป๋นผู้ฮับมรดก วันนึ่งนายมหาบาลได้หันพุทธศาสนิกชนถือดอกไม้ธูปเทียนไปฟังธรรมะตี้วัดพระเชตุวัน เกิดความสนใจ๋ได้ร่วมไปกับหมู่เข้าตวย ธรรมสภาตี้วัดเชตวัน นายมหาบาลได้มีโอกาสฟังธรรมของพระพุทธเจ้า เกิดความเลื่อมใส ปรารถนาจะบวช ภายหลังทราบว่าพุทธเจ้าได้บ่อนุญาตหื้อผู้ตี้ยังบ่ลาญาติบวช จึงปิ๊กไปบ้าน บอกลาน้องบ่าว ซึ่งนายจุลบาลน้องชายก็ว่าตนจะบวช ขอพี่ชายของตนกลับใจ๋ ยกทรัพย์ทั้งหมดหื้อครอบครอง นายจุลบาลพยายามอ้อนวอนว่า อ้ายจะไปบวชเตื้อ อยู่ตวยกั๋นไปก่อนเนี่ย ขอหื้อปี้ชายของตนปิ๊กใจ๋ กลับใจ๋ อย่าเพิ่งบวชในขณะนี้ อยู่ร่วมกับกั๋นไปก่อนเนี่ย ป้อแม่เฒ่าแก่ พอแก่เฒ่าค่อยบวชตวยกั๋นนี่หรอ นายมหาบาลก็ปฏิเสธว่า โอ้ น้องเหย ปี้ได้ฟังธรรมะของพระพุทธเจ้าแล้ว ปี้ก็มีจิตใจ๋ใค่บวช น้องเหย เกิดความเลื่อมใส ใค่จะบวช ใค่จะปฏิบัติธรรมละ เฮาก็เฒ่าแล้ว เถิงวันนี้ มีหยังเป๋นแก่นเป๋นสารนะน้องเหย ถ้าอยู่ครองเรือนกั๋วจะปฏิบัติได้บ่เต็มตี้ เพราะร่างก๋ายอวัยวะมันเริ่มค่ำคร่าแก่ลงไปละ ทุกสิ่งทุกอย่างมันจะบังคับก็บ่ได้ ลุกก็โอย นั่งก็โอยไปติ๊กๆ อะน้องเหยเนาะ ห้ามมันก็บ่ฟัง ทั้งมันก็บ่อยู่ในอำนาจของเฮาเหียเลย จึงบ่จ๋ำเป๋นต้องอู้เถิงพวกญาติปี้น้อง ซึ่งจะหื้อเป๋นเหมือนเป๋นไปต๋ามใจ๋เฮา ปี้จะขอบวชแน่ นายมหาบาลตัดใจ๋บวชทั้งหน้า ขณะตี้น้องชายร้องร่ำไห้อ้อนวอนน้ำต๋านองหน้า ครั้นบวชแล้วท่านก็ได้ศึกษาข้อปฏิบัติในสำนักของอาจารย์และพระอุปัชฌาย์ จ๋ำนวนเมินเวลา 5 วรรษานะ จากนั้นก็ได้ทูลขอเรียนกรรมฐานจากพระพุทธเจ้า และชวนพระภิกษุรูปอื่นแถม 60 ต๋นออกไปธุดงค์ ไปจ๋ำพรรษาตี้หมู่บ้านชายแดนแห่งนึ่ง หมู่จาวบ้านหันพระมากั๋นนักรูปก็มีใจ๋เลื่อมใส ต่างปวารณาถวายอุปถัมภ์ด้วยปัจจัยสี่ต๋ามฐานานุฐานะของพระเจ้าพระสงฆ์เหล่านั้น นิมนต์หื้อท่านอยู่จ๋ำพรรษาก่อนฟั่งไปเตื้อ อี้นะ พระเจ้าพระสงฆ์ตังหมดก็ปากั๋นฮับนิมนต์ แล้วขั้นพรรษามหาบาลได้สนทนา ได้สมาทานเนสัชชิกธุดงค์ องค์แห่งพระภิกษุผู้นั่งเป๋นวัตร คือบ่นอนนะ นั่งตลอดพรรษา บ่ยอมนอนตลอดพรรษา แต่พอปฏิบัติผ่านไปได้เพียงเดือนเดียว โรคต๋าก็เกิดขึ้น ตุ๊เจ้ารูปอื่นทราบจึงปากั๋นไปหาหมอต๋าตี้อยู่ในหมู่บ้าน หมอต๋าตรวจดูแล้วได้ถวายยามาหยอด แต่เวลาหยอดต๋าพระเถระกลับนั่งอยู่ หื้อบ่หยอดต๋า เพราะเกรงว่าจะเสียคำปฏิญาณตี้ตั้งไว้ ฉะนั้นตั๋วยาจึงบ่ตันตี้จะซึมซับเข้าไปในดวงต๋า ก็ไหลออกมาหมด วันนึ่งหมอพยายามเยี่ยมดูอาก๋าน ทราบว่าก๋านทำของท่านนะ จึงอ้อนวอนขอหื้อท่านนอนหยอดต๋า หื้อท่านฮักษาต๋าเหีย หื้อหายเหียก่อน จึงค่อยปฏิบัติธรรมใหม่ ท่านก็นั่งนิ่งเสีย แม้หมอจะอู้สองเตื้อสามเตื้อ ก็บ่ว่าหยังสักอย่างนี่เนาะ บ่ว่าหยังสักอย่าง ในสุดท้ายท่านหมอกั๋วจะเสียจื้อเสียง จึงบอกเลิกก๋านฮักษาต๋าท่าน เมื่อหมอปิ๊กไปแล้ว พระมหาบาลได้โอกาสเตือนตนเองว่า เจ้าบาลเอ๋ย จงบอกมาทีสิว่าจะเห็นแก่ต๋าหรือว่าจะเห็นแก่พระศาสนา เพราะในสังสารวัฏที่ผ่านมาต๋าของเจ้าบอดมานับชาติไม่ถ้วนแล้ว พุทธเจ้าก็ตั้งร้อยตั้งพันองค์ แม้พระองค์เดียวก็ไม่ทรงกำหนดรู้ด้วยพระญาณ บัดนี้เจ้าได้ผูกใจ๋ไว้แล้วว่าจักบ่ยอมนอนตลอดพรรษา ฉะนั้นต๋าของเจ้าจะเสื่อมก็ต๋าม จะบอดก็ต๋าม จะฮักพระศาสนาอย่ารักต๋าเลย นายมหาบาลครั้นเตือนตัวเองอย่างนี้แล้ว ได้ตั้งใจ๋บำเพ็ญสมณธรรมอย่างเคร่งครัดต่อไป จนกระทั่งมาถึงคืนวันนึ่ง ในวรรษานั้นต๋าตึงสองท่านก็ได้บอดสนิท พร้อมกับกิเลสตังหลายได้หมดเสี้ยงไปจากใจ๋ของท่าน ท่านสำเร็จเป๋นพระอรหันต์สุขวิปัสสกะ สำเร็จเป๋นพระอรหันต์โดยก๋านเจริญวิปัสสนาเพียงอย่างเดียวเนาะ และฮ้องกั๋นขานว่าท่านในนามว่าพระเถระจักขุบาล พระเถระจักขุบาล ภิกษุอื่นๆ ทราบข่าวปากั๋นมาเยี่ยมและปลอบใจ๋ขอหื้อท่านอย่าได้วิตกกังวลใดทั้งสิ้น จะได้จ้วยกั๋นรับหน้าตี้ปรนนิบัติรับใช้ท่านเอง แม้พวกจาวบ้านก็เช่นเดียวกั๋น เมื่อทราบข่าวก็ปากั๋นมาเยี่ยม แสดงความเสียใจ๋และได้ปวารณาถวายอุปถัมภ์ ส่งข้าวต้มข้าวสวย ถวายทานทุกวันบ่ได้ขาด เมื่อออกพรรษาแล้ว พระนายจุลบาลน้องชายของท่านได้ทราบข่าว จึงส่งลูกชายมารับ โดยหื้อบวชเป๋นสามเณร เพื่อป้องกันอันตรายต่างๆ ในระหว่างทาง สามเณรหื้อพระเถระจับป๋ายไม้เท้าข้างนึ่ง แล้วเดินจูงมือ เพื่อจะเดินทางก๋างตาง ก๋างตางสามเณรเกิดไปติดใจ๋เสียงเพลงของแม่ญิงคนนึ่ง เขาขับขานฮ้องเสียงเพลงมาร้องอยู่ข้างๆ จึงละทิ้งพระเถระไว้ หนีไปร่วมภิรมย์กับหญิงหาฟืนนั้นเป๋นเวลาเมิน พระเถระหันสามเณรหายไปผิดปกติ เมื่อสามเณรปิ๊กมาจึงสอบถาม พอทราบคำตอบตี้สามเณรรับสารภาพว่าตนถึงศีลวิบัติแล้ว ท่านได้ปฏิเสธ บ่ยอมหื้อมาเดินจูงไม้เท้าของท่าน แม้สามเณรหลานชายจะเปลื้องผ้าเหลืองออกนุ่งผ้าฆราวาสแล้ว ท่านก็บ่ยอม กลับกล่าวว่า เจ้าเป๋นสมณะยังผิดศีล เป๋นคฤหัสถ์ก็ต้องผิดศีล ขอหื้อข้านอนกิ้งเกือกต๋ายอยู่ตี้นี่เต๊อะ ข้าบ่ต้องก๋านหื้อคนผิดศีลเช่นเจ้า มาถือไม้เท้าของข้าเดินไปเหมือนเช่นเคย ถ้อยคำของท่านทำหื้อหลานชายเกิดความละอายใจ๋ จึงหนีเตลิดเปิดเปิงเข้าป่าไป พระเถระค่อยกำทางหาตางเดินทางของท่านต่อไป ร้อนถึงพญาอินทร์สุรินทร์เจ้าฟ้า ต้องแป๋งเป๋นคนเดินทางมารับอาสาพาไปส่งตี้ศาลาหน้าบ้านของนายจุลบาลน้องชายท่าน และได้ไปส่งข่าวหื้อเขาทราบตวย นายจุลบาลพอทราบว่าหลวงพี่มาของตนมาแล้ว จึงรีบออกมา พอหันสภาพของหลวงพี่ของตน มีความเสียใจ๋นัก จากนั้นได้ปาพระเถระไปพักตี้วัดพระเชตวัน สร้างกุฏิหื้อจ๋ำพรรษาแก่ท่าน และได้ไถ่ลูกทาสของคนในเรือน มาดูแลเอาใจ๋ใส่ จัดก๋านบวชหื้อเป๋นสามเณร ไว้คอยรับใช้พระเถระ พระเถระถึงแม้ว่าต๋าจะบอด ทำอะหยังบ่สะดวก ท่านก็บ่ได้ละเลย ทอดทิ้งกิจวัตร ท่านปรารภความเพียร แล้วเดินจงกรมพ่อง นั่งสมาธิภาวนาพ่อง เป๋นประจ๋ำอยู่ทุกๆ วันเนาะ ต่อมาคืนวันนึ่งฤดูฝน ฝนตกลงมาอย่างหนัก แมงเม่าก็ตอมไฟกั๋นเนาะ ออกจากตี้อยู่ของมันบินไปว่อนไปหมด บางก็ไต่อยู่ต๋ามปื๊นดิน แม้ในสถานตี้จงกรมของพระเถระก็เต๋มไปด้วยตั๋วแมลงเม่านานาชนิด เมื่อพระเถระลุกขึ้นมาบำเพ็ญเพียรเดินจงกรมในวันรุ่งเจ๊า จึงเหยียบแมลงเม่าต๋าย เหล่านั้นต๋ายเป๋นจ๋ำนวนนัก รุ่งเจ๊าขึ้นมาพวกศิษย์ของท่านยังบ่ตันได้ไปปัดกวาดความสะอาดเลย ได้มีภิกษุต่างถิ่น 30 รูปมาพักอาศัยอยู่ตี้พระเชตวันนั้นตั้งแต่เมื่อคืน ออกเดินทางเที่ยวชมบริเวณวัดพระเชตวัน ได้มาถึงสถานตี้จงกรมของพระเถระ หันตั๋วแมงเม่าต๋ายกลานเกลื่อนอยู่ในตี้จงกรม จึงถามว่าสถานตี้นี้เป๋นตี้จงกรมของพระรูปใด พอทราบข่าวว่าเป๋นตี้จงกรมของพระเถระจักขุบาล ก็กล่าวโจทย์ติเตียนทันทีว่า โอ้ ท่านตังหลายเหย เราจงดูก๋านกระทำของท่านผู้ตี้ได้จื้อว่าสมณะ ในเวลาตี้ต๋ายังดีๆ อยู่ พระเถระมันมัวนอนจ๋ำวัดเหีย บ่ทำความเพียรอะหยัง พอเวลาต๋าบอดกลับกึ๊ดว่าจะเป๋นบำเพ็ญเพียรแก่ต๋นคนบอด ได้ฆ่าสัตว์ต๋ายเป๋นจ๋ำนวนนักนะ จากนั้นก็ปากั๋นเฝ้าพุทธเจ้ากราบทูลหื้อเซิ่งทราบเซิ่งเหตุแล้ว พระสัมมาสัมพุทธเจ้าทรงตรัสถามภิกษุตังหลายว่า หมู่เธอหันพระจักขุบาลฆ่าสัตว์เหล่านั้นหรือไม่นะ พระภิกษุตังหลายก็ทูลว่า ไม่เห็นพระเจ้าข้า หมู่เธอบ่หันจักขุบาลฆ่าสัตว์เหล่านั้นฉันใด แม้พระจักขุบาลก็บ่หันเหล่านั้นเหมือนกั๋น สัตว์เหล่านั้นเหมือนกั๋น ภิกษุตังหลาย เจตนาของเหตุก๋านฆ่าของพระขีณาสพบ่มี จากนั้นพระพุทธองค์ก็ทรงได้ตรัสถึงบุรพกรรมในอดีตนะ พระจักขุบาลเถระกล่าวเอาไว้ว่า ท่านเคยเป๋นหมอต๋าครั้งนึ่ง รักษาศีลกิ๋นตานอยู่ จึงหื้อคนคนนึ่ง แม้หญิงคนนั้นทำเจ้าเล่ห์ กั๋วจะต้องเสียเงินฮักษาแก่ท่าน จึงทำทีว่าโรคตี้ต๋ายังอยู่นั้นมันยังบ่หาย แต่กลับแย่ไปกว่าเดิม ท่านรู้ว่าถูกลวง มีความโกรธมาก จึงแกล้งปรุงยาพิษนำไปหื้อหญิงนั้นหยอดต๋า เมื่อหญิงแก่นั้นมีนำยานั้นหยอดต๋า ต๋าของนางก็บอดสนิททั้งสองข้าง ภิกษุตังหลาย กรรมตี้บุตรของเราได้ทำไว้ตั้งแต่กระนั้น ได้ติดต๋ามหื้อผลในก๋านต่อมา โดยว่ากรรมชั่วย่อมติดต๋ามหื้อแก่คนผู้ทำ ดุจล้อหมุนไปต๋ามทับรอยโคฉะนั้น จากนั้นได้ทรงตรัสประพันธ์คาถาว่า มโนปุพพังคมาธัมมา ละจักกังวะวะหะโตปะทัง เป๋นต้นว่า ธรรมตังหลายมีใจ๋เป๋นหัวหน้า มีใจ๋ประเสริฐ ธ สำเร็จด้วยใจ๋ ถ้าบุคคลมีใจ๋ชั่วแล้ว จะอู้พร่ำอย่างใดก็แล้วแต่ จะทำต๋ามก็ต๋าม ตุ๊กข์จะติดต๋ามบุคคลนั้นไป เหมือนล้อหมุนทับรอยเท้าโค ตี้นำเกวียนไปฉะนั้น เนี่ย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ต่อมาตรงเมื่อมันชั่วแล้วก็ต่อไปก็เป๋นดีเนาะ มโนปุพพังคมาธัมมา มโนเสฏฐา มโนมยา มนัสสา เจ ปะทุปสันเนนะ เจ ปสันเนนะ ภาสติวา กโรติวา ตะโต นัง สุขมา วหันติ อสุขมะเนวะติ นะ สุขมะนะเนวะติ สุขมะนะ สุขมะเน สุขมะเน มะเนวะติ ฉายาวะอนุปายินี ธรรมตังหลาย มีใจ๋เป๋นใหญ่ มีใจ๋ประเสริฐสำเร็จมาจากใจ๋ ถ้าคนมีใจ๋ดี จะอู้ก็ต๋าม จะทำก็ต๋าม ความสุขย่อมจะติดต๋ามต๋ามตวยบุคคลนั้น มูลเหตุตี้ทำหื้อพระพุทธเจ้าตรัสธรรมภาษิตนี้ เกิดมาจากแก้ปัญหาพราหมณ์นั้นว่า อทินนบุพกะ ทูลถามเถิงก๋านตี้บุคคลบ่สำรวม บ่ทำบุญ ด้วยก๋านบ่ทำบุญ ด้วยก๋านบริจาคตาน ฟังธรรม หรือบ่เจริญภาวนา เพียงแต่ทำจิตใจ๋หื้อเลื่อมใสในพระพุทธเจ้าอย่างเดียวก็สามารถไปเกิดบนสวรรค์ได้ มีเรื่องเล่าย่อๆ ว่า พระนครสาวัตถี เมืองอินเดีย เมืองแขก มีพราหมณ์อยู่ฐานะคนดีคนนึ่ง อุปนิสัยของพราหมณ์คนนี้เป๋นตี้เลื่องลือระบือไก๋ว่า เป๋นคนตี้มีความตระหนี่เป๋นยอด เพราะปรากฏแก่บ่เกยหื้ออะหยังใผเลย จาวบ้านจึงตั้งฉายาว่า อทินนบุพกะนะ แปลว่าผู้ไม่เคยให้นะ คือคนบ่หื้อนะ คนบ่เกยหื้อนะ อทินนบุพกะพราหมณ์เนี่ย มีลูกบ่าวคนนึ่งจื้อมัทธกุณฑลี มัทธกุณฑลีมีอายุได้ 16 ปี๋ ได้ล้มป่วยโดยโรคหอมเหลือง เปิ้นฮ้องว่าโรคขาดอาหาร อทินนบุพกะพราหมณ์นั้นก็ถือว่าไปต๋ามหมอรักษา ก็กั๋วว่าจะต้องจ่ายค่าพยาบาลเป๋นต้นน่ะนะ ฝ่ายนางพราหมณีผู้เป๋นภริยาจึงหันลูกป่วยก็มีใจ๋ส่งข่าว มีใจ๋ส่งสาว จึงปรึกษา สงสาร จึงปรึกษากับสามีหื้อไปหาหมอมาฮักษาลูก อทินนบุพกะพราหมณ์กลับตอบว่า หาว่านางช่างบ่หันก๋านสิ้นเปลืองเงินทองเลยสูเนี่ย แต่ก็รับว่าจะจัดก๋านหาหมอมาฮักษาหื้อหาย นางพราหมณ์จึงได้ไปหาหมอคนตี้มีจื้อเสียง ถามเรื่องราวยาตังหลาย ก็จะนำมาปรุงหื้อฮักษาโรคตี้ลูกชายเป๋นอยู่ เมื่อหมอบอกตั๋วยานี้แล้วก็ไปบอกกับ ไปเก็บหามาปรุงเนาะ เป๋นยาฮักษาเสียเอง ต่ออาก๋านของโรค กลับทรุดหนักเข้าเถิงขั้นโคม่า พราหมณ์พอฮู้ว่าลูกชายอาก๋านหนักจึงไปตวยหาหมอหื้อมาฮักษา หมอก็มาตรวจดูอาก๋านโรคแล้วก็ส่ายหน้าปฏิเสธแล้วลาปิ๊ก พราหมณ์เมื่อฮู้ข่าวลูกจะต๋ายอย่างแน่ จึงเก๋งว่าหมู่ญาติและคนบ้านใก้เฮือนเคียงกั๋นอยู่ ฮู้ข่าวจะปากั๋นมาเยี่ยม จะหันทรัพย์สมบัติภายในเฮือนต๋น จึงนำลูกชายออกมาหื้อนอนตี้ระเบียงภายนอก ใก้รุ่งของคืนวันนั้น พระสัมมาสัมพุทธเจ้าทรงตรวจดูเหล่าเวไนยสัตว์ มัทธกุณฑลีได้ปรากฏในพระญาณของพระองค์ ฉะนั้นในวันรุ่งขึ้น พระพุทธองค์พร้อมด้วยหมู่ภิกษุจึงได้เข้าไปบิณฑบาตในเมืองสาวัตถี ได้เสด็จผ่านมาตางบ้านของอทินนบุพกะพราหมณ์ และประทับยืนอยู่ในหน้าประตู๋บ้าน ขณะนั้นมัทธกุณฑลีนอนผินหน้าไปภายในเรือน จึงยังบ่หันพระพุทธองค์ พระสัมมาสัมพุทธเจ้าทรงอธิษฐานจิต เปล่งรัศมีรุ่งรุกพุ่งออกไป มัทธกุณฑลีมีความสงสัยว่า เอ๊ะ แสงอะหยัง พลิกไปพลิกมาหันพระพุทธเจ้า ผู้ประเสริฐเกิดกุศลจริต กุศลจิตว่า โอ้ เฮาอาศัยป้อเฮาโง่เสียนาน บ่ได้โอกาสเฝ้าพระพุทธเจ้าเลย บ่ได้ทำบุญทำกุศลหยังสักอย่าง บ่ได้ถวายตาน บ่ได้ฟังธรรมของพระพุทธเจ้าเลย บัดนี้เถิงมือของเฮาก็ยกบ่ขึ้นเสียแล้ว บุญกุศลตี้จะทำก็บ่ได้บ่ตันเหียแล้ว กึ๊ดอย่างอี้แล้วจึงน้อมจิตไปในพระพุทธองค์อย่างเดียว พุทธเจ้าทรงดำริเพียงเท่านี้เป๋นก๋านเพียงพอแล้ว จึงทรงเสด็จดำเนินต่อไป เมื่อพุทธเจ้าเสด็จลับต๋า นายมัทธกุณฑลีได้เถิงแก่ความต๋าย ซึ่งดวงจิตเต๋มไปด้วยความเลื่อมใสศรัทธา ไปฮ่ำ ไปเกิดเป๋นบนวิมานทอง บนสวรรค์ เหมือนดังตี้คนหลับแล้วตื่นขึ้นมาฉะนั้น ฝ่ายพราหมณ์มีความเศร้าโศกเสียใจ๋ จัดก๋านนำศพลูกบ่าวไปฝัง จากนั้นจึงร้องร่ำไห้ครวญครวญอยู่สุกชายป่าจ๊า ฝ่ายมัทธกุณฑลีเทพบุตรทราบว่ามูลเหตุแห่งก๋านเป๋นไปทุกอย่าง กึ๊ดสงสารป้อ จึงแป๋งร่างเป๋นมานพน้อย อายุรุ่นคราวเดียวกั๋นกับมัทธกุณฑลี มายืนแกล้งไห้อยู่ก็ในป่าจ๊าแห่งนั้น พราหมณ์หันเทพบุตรก็ถาม มีอายุน้อยรุ่นราวคราวลูก มีใจ๋เอ็นดูจึงไปถามว่า มายืนไห้อยู่อย่างนี้ป้อหนุ่มน้อย เทพบุตรก็บอกว่า ข้าเจ้ามีรถสวยงามอยู่คันนึ่ง แต่ยังหาล้อบ่ได้ ชีวิตของข้าเจ้าก็จะเสี้ยงเสียแล้ว ด้วยตุ๊กข์นี้แหละจึงมาไห้อยู่เนี่ยป้อเหย พราหมณ์บอกว่า ป้อหนุ่มอยากจะได้ล้อทอง ล้อแก้ว ล้อโลหะ หรือล้อรูปียะ หรือล้อ ขอหื้อบอกมา ป้อจะหาหื้อเนาะ เทพบุตรก็บอกว่า ตั๋วรถของข้าพเจ้าเป๋นทองคำ แล้วได้พระจันทร์และพระอาทิตย์เป๋นล้อ จักงามบ่ใจ้น้อย พราหมณ์ก็บอกว่า เจ้าจงบ้าไปแล้ว ป้อหนุ่ม เจ้าต้องก๋านสิ่งตี้คนเปิ้นบ่ต้องก๋าน ความกึ๊ดว่าเจ้าจักต๋าย เจ้าจักต๋ายเปล่า บ่ได้พระจันทร์พระอาทิตย์มาเป๋นล้อแน่ เทพบุตรแปลงก็กล่าวว่า ก๋านโคจรของพระจันทร์พระอาทิตย์ยังมองหันได้ แสงสว่างยังปรากฏอยู่ในวิถีตังสอง ส่วนคนตี้ต๋ายไปแล้วบ่มีปรากฏหื้อหันเลย ระหว่างตางตังสองเนี่ยตี้ไห้อยู่เนี่ย ใผโง่กว่ากั๋น พราหมณ์กลับได้สติแป๊มทันทีเลย คลายความโศก ยอมรับว่า โอ้ ต๋นนี่เป๋นคนโง่มาเมิน จึงได้กล่าวขอบคุณและยกย่องเทพบุตรแปลงเป๋นอันมาก และได้ถามเทพบุตรนั้นไปแหมต่อไปแถม ว่าท่านเป๋นใผมาจากไหน เทพบุตรแปลงจึงบอกว่า ความจริงว่าพราหมณ์เกิดความสงสัย ขณะตี้ข้าเจ้ามีชีวิตอยู่ ป้อก็บ่ได้เกยหื้อข้าเจ้าทำบุญสร้างหื้อตานฮักษาศีลหยังสักอย่าง แล้วท่านบ่ไปเกิดในสวรรค์ได้เพราะกรรมอะหยัง เทพบุตรบอกว่า พราหมณ์ ป้อพราหมณ์เหย ขณะตี้ข้าเจ้าจักนอนเจ็บอยู่นะ ใก้จะหมดจะถอดใจ๋นะ อยู่ตี้ระเบียงบ้านได้หันพระรัศมีของพระพุทธเจ้าผู้ประเสริฐ จึงได้น้อมจิตน้อมใจ๋ กุศลกรรมเพียงเท่านี้ ส่งหื้อข้าพเจ้าไปเกิดในสวรรค์ อยู่ร่วมกับเทพบุตรเหล่านั้น จากนั้นได้หื้อโอวาทแก่พราหมณ์ป้อว่า ป้อขอท่านจงถือพระพุทธพระธรรมพระสงฆ์เป๋นสรณะเป๋นตี้เปิ้ง ตี้กล่าวกำกั๋นว่า พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ เป๋นต้น อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย บ่กิ๋นบ่ตาน จักกิ๋นก็กั๋วผลาญ จักตานก็กั๋วเสี้ยง ล้าต๋ามล้าเลย บ่มีก๋านโอกาสได้ทำบุญ นั่งก๊อกงอก นั่งหัวเข่าล้ำกลางเหีย นั่งแยง นั่งผ่อ นั่งกอยเหีย จ๋มบุ้มบุ้มบ้มบ้มเหีย อันนี้คือก๋านบ่เข้าวัดเข้าวา เข้าเหมือนกั๋นนะ แต่ว่าบ่เข้าเถิง เข้าบ่เถิงวัดนะ อันเนี้ยจึงมีพระบาลีรับรองว่า มโนปุพพังคมาธัมมา มโนเศรษฐา มโนมยา มนสา เจ ปสันเนนะ ภาสติวา กะโรติวา ตะโตนัง สุขมะเนวติ จายาวะ อนุปายินี แปลว่า ธรรมตังหลาย มีใจ๋เป๋นใหญ่ มีใจ๋ประเสริฐ สำเร็จมาจากใจ๋ คนใดมีใจ๋ดี จะอู้ก็โตยต๋าม จะทำก็ต๋าม ความสุขย่อมติดต๋ามไปทุกบุคคลเหล่านั้น เหมือนเงาติดต๋ามตนฉะนั้น เนี่ย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ธรรมะอันเป๋นเรื่องตี้กล่าวมาแล้วก็นำมาเปิดเผย หื้อญาติโยมได้ฟัง เพื่อจะได้เป๋นบรรทัดฐานแห่งก๋านเดินทางชีวิต อันบ่ฮู้ผิดเพี้ยน บ่ฮู้ผิดพลาด คลาดเคลื่อนจากความเป๋นจริงด้วยประการทั้งปวง ค่ำแลงวันนี้รายก๋านเสียงธรรมก่อนหลับต๋าก็มาเถิงช่วงสุดท้ายเนาะ บอกเอิ้นเจริญพรข่าวสารงานบุญเนาะ โดยว่าวัดจังกำจะได้มีงานอุปสมบทตุ๊เจ้าจ๋ำนวนเก้าต๋นในวันตี้ 6 เมษาเนาะ มีเจ้าภาพอยู่สามต๋นแล้ว ยังแหมเจ้าภาพแถมหกต๋น ญาติโยมตังหลาย ต๋นละ 3,000 เนาะ ท่านใดมีโอกาสก็ร่วมบุญกั๋นเนาะ แล้ววันตี้ 6 เมษา วันตี้ 3 ส่งตั๋ว วันตี้ 4 โกนหัว วันตี้ 5 ฮ้องขวัญนาค วันตี้ 6 เจ๊า 6 โมงเกิ่ง ภาคเจ๊าก็บรรพชาอุปสมบท อันนี้เป๋นชุดตี้นึ่งเนาะ เก้ารูป ชุดตี้สอง วันตี้ 1 พฤษภา เถิง 15 พฤษภา บรรพชาสามเณรภาคฤดูร้อน จ๋ำนวน 30 ชีวิตนะ ตี้วัดห้วยเกียง ตำบลแม่วิน อำเภอแม่วางเนาะ ญาติโยมตังหลาย ใผจะร่วมบุญ เณรต๋นละ 1,700 บาท เณรต๋นละ 1,700 บาท อาหารและผ้าเนาะ ตุ๊เจ้าต๋น 3,000 อาหารและผ้าเนาะ อันนี้ก็แจ้งความประสงค์ได้ ใผเกิดปี๋ชง ใผเกิดปี๋นั้นปี๋นี้ก็ทำบุญได้ ก๋านได้มีโอกาสร่วมด้วยช่วยกั๋นก็เป๋นมังคละกับตั๋วกับต๋นเฮาต้านตังหลายเนาะ เพราะฉะนั้นมีโอกาสก็ร่วมบุญกั๋น บุญกุศลตี้จะมีก็คือปอยหลวงวัดดงนิมิตร ตำบลน้ำดิบ อำเภอน้ำดิบ อำเภอเมือง อำเภอป่าซางเนาะ อันนี้ระหว่างวันตี้ 15 16 17 เนี่ยเนาะ วัดร่องขุด สันป่าตองตวยเนาะ วันตี้ 23 เถิงวันตี้ 18 เถิงวันตี้ 23 ก็คณะสงฆ์หนเหนือ ภาค 7 ละปูน เจียงใหม่ แม่ฮ่องสอน จะได้ไปอบรมพระอุปัชฌาย์ งวดสุดท้ายเนาะ ระหว่างวันตี้ 18 เถิงวันตี้ 23 มีนา วันตี้ 17 16 เนี่ย อาตมาภาพก็จะได้ไปจ๋ำวัดตี้วัดฝายหิน วันตี้ 17 เมื่อเจ๊าก็ต้องเดินทางมาสนามบิน ตี 5 นี่ต้องเถิงแล้วนะ เหมือนวันคราวก่อนก็ไปเยียะ ก็ถือว่าไปก่อนได้งานหลาย ไปขวายได้งานน้อยเนาะ ไปขวายได้งานนัก ไปเจ๊าได้งานนัก ไปขวายได้งานหลาย อันนี้เป๋นต้นนะ เพราะฉะนั้นมีโอกาสก็ร่วมบุญกั๋นเนาะ วันตี้ 13 เมษาก็ทอดผ้าป่า ในก๋านเพื่อก๋านทำบุญห้องน้ำเนาะ จ๋ำนวน 10 ห้อง จ๋ำนวน 10 ห้อง ห้องละ 5,000 บาท เพื่อจะได้หาจัดซื้อปูนก้า หินก้า เหล็กก้า ทรายก้า เอามาโบกมาฉาบประตู๋ก้า ประตู๋ก็ 10 บาน อันนี้มันเป๋นห้องส้วมเก่า ห้องอาบน้ำเก่า ก็จะมาบูรณะ จะตุ๊บก็เสียดายนะ มันก็มีคุณมีค่าอยู่ เสริมหลังคานี่เรียบร้อยไปละ ต่อไปก็ตั๋วผนังโฉบบาก โบกฉาบเป๋นบางตี้เนาะ หลังคาก็เปลี่ยนหื้อหน้อยก็คงจะดีเนาะ มีโอกาสก็ร่วมบุญกั๋นเนาะ บวชตุ๊เจ้า เป๊กตุ๊เจ้าเก้าต๋น ต๋นละ 1,000 บาท บวชเณร 30 ต๋น ต๋นละ 1,700 บาท อันนี้ระหว่างเดือนป๋ายมีนาเถิงปู๊นน่ะ เถิงตี้ 20 เมษา เปิ้นก็จะบวชภาคฤดูร้อนกั๋นพ่อง ใก้ไก๋น้อยใหญ่ก็ไปต๋ามสภาวะก๋ารณ์นั่นแหละ ญาติโยมตังหลาย ทั้งนี้ทั้งนั้นก็ร่วมด้วยช่วยกั๋นในสังคมแห่งก๋านอยู่ร่วม ค่ำแลงนี้ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ฟังอยู่ตางบ้าน นำไปเก็บไป เอาไปใส่จิตใส่ใจ๋ หื้อมีความเข้มแข็งเข้มขลัง ดังตี้เปิ้นกล่าวเอาไว้ว่า ความกตัญญูเป๋นเครื่องหมายของคนดี ความบ่ดีเป๋นเครื่องหมายของคนชั่ว เนี่ย ญาติโยมตังหลาย นึกเสมอๆ ว่าพระพุทธศาสนาเฮานั้น มีหลักกำสอนตี้มั่นคงแน่วแน่ ผ่านไปแล้ว 2,565 ปี๋เนาะ 66 ปี๋เนาะ วันนี้เป๋นปัจจุบันวารนะ เพราะฉะนั้น มีโอกาสก็ร่วมด้วยช่วยกั๋น วัดมีกิจกรรมหยังหื้อทำมันเป๋นโปร่งแจ้ง ใผไปก็หัน ใผมา ใผมาก็หันเนาะ นี่ทั้งนี้ทั้งนั้นถือว่าวัดเป๋นสถานตี้ตี้เจ้าอาวาสต้องดูแล เอาใจ๋ใส่จ๋นกว่าชีวิตจะหาไม่ เพราะฉะนั้นใผจะร่วมทำบุญเป๋นเจ้าภาพก็แจ้งความประสงค์ได้ ธนาคารกรุงไทย โลตัสป่าซาง หมายเลขบัญชีก็ 798 002 1894 798 002 1894 ตุ๊เจ้าเก้าต๋น ต๋นละ 3,000 บาท เณร 17 ต๋น ต๋นละ 1,700 บาท อาหารเจ๊า 1,500 อาหารเพล 3,500 ถ้ามีเจ้าภาพก็ลดหลั่นไปต๋ามวันเวลาตี้เจ้าภาพเปิ้นจะได้มาร่วมด้วยช่วยกั๋นเนาะ รายก๋านเสียงธรรมก่อนหลับต๋าก็มาเถิงช่วงสุดท้ายเนาะ บุญกุศลจากก๋านได้ยินได้ฟังในค่ำแลงของวันนี้ ก็ขอเป๋นตบะเดชะ เป๋นพลวปัจจัย เป๋นอุปนิสัยนำส่ง คุ้มครองปกป้องหื้อญาติโยมสาธุชนอยู่ตางบ้าน ฟังแล้วนำไปเป๋นข้อพินิจพิจารณา จะหลับจะนอนในค่ำคืนนี้ ตั้งกัลยาณจิตเป๋นพุทธคาถามงคลว่า ก่อนจะนอนภาวนาสาธุพระ ว่านะมะพะทะก่อนสามหน เป๋นหัวใจ๋นะโมเตโชชัย ป้องกันภัยยามหลับไม่อับจน เมื่อล้างหน้าอย่าล้างเปล่าเอาสิริ เสกพุทธสังมิก่อนสามหน ตำราว่าเป๋นมหาชัยมงคล ทิพมนต์คุ้มกันอันตราย จะจากเรือนครรภ์ไกลไกลที่อยู่ ถึงประตูยืนหยุดจุดที่หมาย ภาวนาสุขโตโพธิญาณ แล้วผันผายได้พิพัฒน์สวัสดี อิจจภะกะสะปะทะมัง เป๋นมนต์ขลังเป่าปัดกำจัดผี ทั้งปีศาจภูตผายร้ายการี เสกเจ็ดทีขับไล่ไม่แผ้วผ่าน พุทธสังมังคะลังโลเก เป๋นมง โลเก อย่าเป๋น อย่าเฉไฉนี้คาถามหาศาล เป๋นมงคลคุ้มกันอันธพาล ถึงรุกรานได้ดีหนีกระจาย เสกทุกคราสวมสร้อยห้อยพระเครื่อง เดชกระเดื่องเรียกมงคลสามสาย ช่วยป้องปัดพยันอันตราย ทั้งหญิงชายเมตตาปราณีเอย อมเหเหทิทะพะทะกะทิตะติ เหเหวะเววะวิรุญะกะรุกายะทิรุวิทิรุวิวะเตวะเต อมกะกากะนุนะนะนินินุนุนินินะนะ ทุพะทุพะพาพา อมเหเหเตวาเตนิ รุตะพารุปิสาตะรุริวะจะรุกะปะกามุเหวะนะนะมะกุมภะ อมสหาย แก้เหตุร้ายนานา สัพพะทุกขา สัพพะพยา สัพพะโรคา ปะมุญจะเล จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง รายการเสียงธรรมก่อนหลับต๋า ขอนำรายการจากท่านไปก่อนเน่อ หลับเป๋นสุข ตื่นเป๋นสุขกั๋นทั่วหน้า พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง นอนพักที่ภูกำพร้า บัดนี้ ฮับฟัง เนาะ บ่ฮู้ว่าใผจะฟังพ่องบ่ฟังน่ะ ก็ว่าไปอย่างนั้น อันนี้เป๋นภาษิตข้อตี้นึ่ง ตี้ว่า กาโล คัสสติ ภูตานิ สัพพาเนวะ สหัตตนา นี่ แปลว่า ก๋าลเวลาย่อมกิ๋นสรรพสัตว์พร้อมทั้งตั๋วของมันเองไป ทีนี้มาข้อตี้สอง ข้อตี้สองนี่มีว่า อิติวิสัทธกัมมันเต อัฏฐา อัจเจนติ มาณเว แปลว่าประโยชน์ย่อมล่วงเลยคนหนุ่มผู้ทอดทิ้งก๋านงานไป ทีนี้เฮาก็มาทราบเถิงว่าประโยชน์คืออะหยัง และประโยชน์คือสิ่งที่มีค่า ประโยชน์คือสิ่งที่มีค่า สามารถอำนวยความสุขหื้อเกิดขึ้นได้ ประโยชน์นั้นเกิดมีแก่ผู้ขยันหมั่นเพียรเท่านั้น ผู้ที่เกียจคร้านประโยชน์มันนะ เพราะฉะนั้นประโยชน์จะเกิดขึ้นได้ก็ต่อเมื่อเฮาขยันหมั่นเพียรนะ ประโยชน์ถึงจะเกิดขึ้นได้ แต่จะละเลยบุคคลผู้เกียจคร้าน บ่ทำก๋านงาน ในกระทู้นี้ต้านติเตือนคนหนุ่ม ยังแข็งแรง แต่ว่าเกียจคร้าน เนี่ย คนหนุ่มบางคนนี่ร่างก๋ายดี สมบูรณ์ดี บึกบึนแข็งแรง แต่ขี้เกียจขี้คร้านนะ ขี้เกียจขี้คร้าน บ่ทำก๋าน บ่ทำงานอะหยัง เนี่ยนะ อย่างเนี้ย ได้แต่กิ๋น กิ๋นแล้วก็แอ่ว แอ่วแล้วก็นอน นอนลุกมาก็